మనమందరము దేవుని సన్నిధిలో కూడి ఉన్నామని గుర్తించుకోండి. आमे समस्ते परमेश्वर को उपस्थिति रे बसिछु बोली आमे मने करिबा. దేవుని వాక్యం చాలా విలువైనది. आ ईश्वर को वाक्य बहुत मूल्यवान अटे. అంటే జీవము కలిగినది. काहेकि जीवंत वाक्य अटे. వక్ర జనం మధ్యన జీవం కలిగిన వాక్యం పట్టుకుని ఉండాలి అని ఫిలిప్పీ పత్రికలో పౌలు గారు రాస్తున్నాడు. आ फिलिपियो पुस्तक रे प्रेरित पौल लेखन्ति जीवंत पुस्तक को आमे तांको सानिध्य रे धरिबा बोली. దేవుని వాక్యం మనల్ని బలపరుస్తుంది. आ ईश्वर को वाक्य हमनको सब దేవుని వాక్యం మనకు ధైర్యాన్ని ఇస్తుంది. आ ईश्वर को वाक्य हमनको धैर्य దేవుని साहस వాక్యం మనకు నిరీక్షణ ఇస్తుంది. आ परमेश्वर को वाक्य हमनको अपेक्षा दिए. దేవుని వాక్యం దేవుని కొరకు కనిపెట్టినట్లుగా చేస్తుంది. आ ईश्वर को वाक्य ईश्वर को निमित्त अपेक्षाकृत जीवन दिए. కనుక మనకి లోకల్ అనేకమైన శ్రమలు శోధనలు రోగములు వచ్చినా हमनको ए जगत रे अनेक प्रकार समस्या रोग दुख आसिले मध्य దేవుని కొరకు జీవింపజేస్తుంది దేవుని వాక్యం. आ ईश्वर को निमित्त बंचेबो ईश्वर को वाक्य. ఎందుకంటే వాక్యమే దేవుడై ఉన్నాడు. काहेकि वाक्य ईश्वर కనుక వాక్యం మన హృదయాల్లో आ ఉండాలి. वाक्य हम हृदय रे रखिबा. కొన్ని నిమిషాలు దేవుని వాక్యం ధ్యానం किछि చేద్దాం. समय हम ईश्वर को वाक्य ध्यान करिबा. దయచేసి అందరూ జాగ్రత్తగా दया వినండి. करी समस्त जागृत रे सुनिबा. సంఖ్యాకాండము गणना पुस्तक 21వ అధ్యాయం तार 21 पर्व तार 9 पद 9వ వచనం. కాబట్టి ఆ. మోసే ఇత్తడి సర్పం ఒకటి చేయించి ఆ. స్తంభము మీద దానిని పెట్టెను. అప్పుడు సర్పపు కాటు తినిన ప్రతివాడు ఆ ఇత్తడి సర్పము దాన్ని నిదానించి చూచినందున బ్రతికెను. తరువాత ఇశ్రాయేలీయులు సాగి ఓబేతులో దిగిరి. ఓబేతులో నుండి వారు సాగి సూర్యోదయ దిక్కున అనగా మోయాబు. చాలు, కేవలం 9వ వచనం ఒకటి. गणना पुस्तक 21 पर्व तार 9 पद को आमे ध्यान करिबा. तहु मूसा पितळर एक सर्प निर्माण करी पताका दंड उपरे रखिले. तहिरे सर्प कौनसी मनुष्य को दंशन कले से सेही पितळ सर्प प्रति दृष्टि करन्ते बंचिला. ఆమేన్. आमेन. దేవుడి వాక్యం ద్వారా प्रभु ए वाक्य द्वारा మనతో మాట్లాడు. आम सहित कथा हुअन्तु. హల్లెలూయా. हालेलुया. ఇక్కడ ఒక సంఘటన చదువుతా आ ఉన్నాం. एई समय में गोटे घटना देखोछु. దేవుడు ఇశ్రాయేలు ప్రజలను आ परमेश्वर इस्राएल ఐగుప్తు దేశంలో నుండి విడుదల आ చేశాడు. मिस्र देश रो उद्धार कले. మోసే ద్వారా ఇశ్రాయేలు ప్రజలను 40 సంవత్సరాల అరణ్యంలో నడిపించాడు. आ मोसक द्वारा इस्राएल लोक मानको 40 वर्ष अरण्य रे चळैले. ఈ 40 సంవత్సరాలు నడిచిన చరిత్రే మనకి సంఖ్యాకాండలో చూస్తాం. आ एई 40 वर्ष ताको चळैतबा चरित्र आमे एई गणना पुस्तक रे देखोछु. హల్లెలూయా. हालेलुया. కనుక ప్రియ దేవుని బిడ్డలారా, हां प्रिय ईश्वर को संतान దేవుడు వారిని అనేకమైన సమస్యల నుంచి తప్పించాడు. आ परमेश्वर से मानको अनेक समस्या रो उद्धार कले. సముద్రం నుండి బయటికి తీసుకొచ్చాడు. आ से मानको शुक्र हां सुप समुद्र रो से मानको बाहर कले. బండలో నుండి నీళ్లు ఇచ్చాడు వాళ్ళకి. आ शैल रो पानी देले. ఆకాశం నుండి మన్నాను కురిపించాడు. आकाश रो मन्ना वर्षैले. వారికి మేఘ స్తంభముగా ఉన్నాడు. आ से मानको दिन बेले मेघ स्तंभ रहिले. పగలంతా కూడా మేఘ స్తంభము. आ दिन बेले सारा से मानको मेघ ఎండ स्तंभ తగలకుండా కాపాడాడు. कौनसी खरा न बाजिबा पे सुरक्षा देले. రాత్రి వారికి మేఘ స్తంభముగా ఉన్నాడు. आ रात्रि बेले से मानको पई मेघ स्तंभ परि रहिले. అనగా చంద్రుడు కూడా కనబడనంత విధముగా, आ चंद्र मध्य देखा न जेबो सही परि అంటే रहिले. దేవుడే వెలుగై ఉన్నాడు. आ परमेश्वर स्वयं से मानको आलू हेले. రాత్రి అగ్ని స్తంభంగా ఉన్నాడు ఆయన. आ रात्रि रे अग्नि स्तंभ रहिले. దేవుడే వారికి అగ్ని అనగా వెలుగుని ప్రకాశింపజేశాడు. परमेश्वर स्वयं से मानको पई अग्नि माने उज्जवल प्रकाश कले. పగలు సూర్యుని యొక్క వేడి తగలలేదు. आ दिन बेले सूर्य रो उताप बाजिला नहीं. రాత్రి వారికి చక్కటి వెలుగు. आ रात्रि बेले से मानको सुंदर उज्जवल. ఆహారం వారికి కష్టపడనవసరం అవసరం లేదు. आ कौनसी कष्ट न करी खाद्य जोगाइले. వారి యొక్క వస్త్రాలు చిరిగిపోలేదు. सेमानकर वस्त्र मळि न होला नहीं. తర్వాత వారి చెప్పులు అరిగిపోలేదు, చిరిగిపోలేదు. चपड़ माने जूता मध्ये किछि छिंडिला नहीं. ఏ శత్రువు కూడా వారి దగ్గర నిలబడడానికి శక్తి లేదు. कौनसी शत्रु ताको सम्मुख रे छिडाबार शक्ति नहीं. అంత విధంగా దేవుడు నడిపించాడు. सेते अधिक भाबरे प्रभु ताको चढाइले. హల్లెలూయా. हालेलुया. నడిపిస్తూ ఉండగా आ चढौ వారు వస్తూ ఉండగా सेमाने आसिला बेले వారు కొంత దూరం వచ్చిన తర్వాత सेमाने किछि दूर आसिला बेले को వారిని
పారాన్ అనే ప్రాంతం వచ్చినప్పుడు ଆଉ ସେଇମାନେ ସେ ପରାନ ବୋଲି ଅଞ୍ଚଳକୁ ଆସିଲା ବେଳେ కానాను దేశంలో చూపించడానికి 12 గోత్రాల నుంచి ఒక్కొక్కరు 12 మందిని మోసే పంపించాడు. ଆଉ ସେ କାନାନ ଦେଶରେ ପ୍ରବେଶ କଲା ବେଳେ ଗୋଟିଏ ଗୋଟିଏ ଗୋତ୍ରର ଜଣ ଜଣ କରି 12 ଜଣଙ୍କୁ ସେ ପଠାଇଲେ। వేరు చూసి రమ్మన్నాడు కానాను దేశాన్ని। ଆଉ କାନାନ ଦେଶକୁ ଯାଇକି ଦେଖି ଆସ କହିଲେ। వారు చూసి వచ్చిన తరువాత ସେମାନେ ଯାଇକି ଦେଖି ଆସିଲା ପରେ అందులో 10 మంది ସେଇଥିରେ 10 ଜଣ కానాను దేశాన్ని మనం జయించలేము, ଆଉ କାନାନ ଦେଶକୁ ଆମେ ଜୟଲାଭ କରିପାରିବା ନାହିଁ। ఎందుకంటే କାହିଁକି ନା కానానులో ఉన్నవారు చాలా బలవంతులు, ଆଉ କାନାନର ଲୋକମାନେ ବହୁତ ବଳବାନ ଲୋକ। వారు బలవంతులు, ସେମାନେ ବଳବାନ ଲୋକ, వారు చాలా శక్తిమంతులు, ସେମାନେ ବହୁତ ଶକ୍ତିମାନ ଲୋକ, వారు యొక్క దేహాలు చాలా పెద్దవి, ସେମାନଙ୍କର ଶରୀର ବହୁତ ମୋଟା ମୋଟା, వారితో మనం యుద్ధం చేయలేము, ସେମାନଙ୍କ ସହିତ ଆମେ ଯୁద్ధ వారిని କରିପାରିବା, ఎదిరించలేము ସେମାନଙ୍କୁ ସମ୍ମୁଖ ହୋଇପାରିବା ନାହିଁ అని వ్యతిరేకంగా మాట్లాడారు. ଆଉ ସେହିପରି ବିରୁଦ୍ଧରେ କଥା ହେଲେ ఒకవేళ మన కానాను వెళ్ళినా కానీ వాళ్ళు మనం చంపేస్తారు, ଯଦି ଆମେ କାନାନ ଦେଶକୁ ପ୍ରବେଶ କରି ସେମାନେ ଆମକୁ ମାରିଦେବେ, ఈ మోసే మనల్ని చంపడానికే తీసుకొచ్చాడు ଆଉ ଏଇ ମୂଷା ଆମମାନଙ୍କୁ ମାରିବା ପାଇଁ ଆଣିଲେ అని ସେହିପରି 12 గురు కూడా వ్యతిరేకంగా మాట్లాడారు. ଆଉ 12 ଜଣ ଯାକ ବଚସା କଲେ ମୂଷାଙ୍କ ବିରୁଦ୍ଧରେ କଥା ହେଲେ। అందులో ఇద్దరు కాలేబు యెహోషువ మాత్రం ଆଉ ସେଇଥିରେ 2 ଜଣ କାଲେବ ଆଉ ଯెహోషువ జీవగలిగిన దేవుని బిడ్డలు మనం, ଆମେ ଜୀବନ୍ତ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ, దేవుడు మనల్ని రక్షిస్తాడు, ప్రభు ଆମକୁ ରକ୍ଷା దేవుడు କରିବେ, మనల్ని కాపాడుతాడు, ప్రభు ଆମକୁ ସୁରକ୍ଷା దేవుడు ଦେବେ, జయమిస్తాడు, ప్రభు ଆମକୁ జయలాଭ ଦେବେ। ఇన్ని అద్భుతాలు చేసిన దేవుడు ଏତେ ଆଶ୍ଚର୍ଯ୍ୟ କାର୍ଯ୍ୟ କରିଥିବା ଈଶ୍ୱର కానాను దేశం మనం సొంతం చేస్తాడు, ଆଉ କାନାନ ଦେଶକୁ ଆମର ନିଜତ୍ୱ କରିବେ। వారికి మనం భయపడవద్దు, ସେମାନଙ୍କୁ ଆମେ ଭୟ କରିବା ନାହିଁ, ముందుకు వెళ్దాం ଆଗକୁ ବଢିବା అని చెప్పినా సరే ସେହିପରି କହିଲେ ମଧ୍ୟ ప్రజలు లెక్క చేయలేదు. ଆଉ ସେମାନେ କୌଣସି ମାନେ ଇଏ ଦେଲେ ନାହିଁ। మోసేని చంపాలనుకుని రాళ్ళు అందరూ తీశారని రాయబడింది అక్కడ. ଆଉ ମୂଷାଙ୍କୁ ମାରିବା ପାଇଁ ସମସ୍ତେ ଗୋଟେ ଗୋଟେ ପଥର ଉଠେଇଲେ ବୋଲି ଲେଖା ହେଇଛି। సంఖ్యాకాండం 13 అధ్యాయం 14 అధ్యాయం మనం చదువుతాం. గణన పుస్తకం ଗଣନା పుస్తକ 13 ପର୍ବ ତାର 14 ପଦରେ ଆମେ ତା ଦେଖୁଛୁ। 13 పర్వ 14 పర్వ 13 ପର୍ବ ତାର 14 ପଦ కనుక 2 అధ్యాయాల్లో కూడా రాయబడింది. ଆଉ 2ଟି ପଦରେ ଲେଖା ହେଇଛି అప్పుడు దేవుడు ସେତେବେଳେ ପରମେଶ୍ୱର వారి మీద కోపం తెచ్చుకున్నాడు, ସେମାନଙ୍କ ଉପରେ କ୍ରୋଧ କରିଲେ, ఆయన కోపం వారి మీదకి వచ్చింది. ଆଉ ସେମାନଙ୍କର రాଗ ତାଙ୍କ ଉପରେ ଆସିଲା। వెంటనే దేవుడు అంటున్నాడు, ସାଙ୍ଗେ ସାଙ୍ଗେ ପରମେଶ୍ୱର କହୁଛନ୍ତି మీరు నా మీద తిరుగుబాటు చేస్తున్నారు, ତୁମେ ମାନେ ମୋର ବିପରୀତ ହଉଥିବାରୁ ఇన్ని అద్భుతాలు చేసినా ଏତେ ଆଶ୍ଚର୍ଯ୍ୟ କାର୍ଯ୍ୟ କଲେ ବି నన్ను నమ్మటం లేదు ମୋତେ కనుక, ବିଶ୍ୱାସ କରୁନ, మీరు లోబడనల్లని ప్రజలు కనుక, ତୁମେ ବଶୀଭୂତ ନ ହେବା ଲୋକମାନେ, కనుక మీరు 40 సంవత్సరాలు అరణ్యము తిరగండి, ଆଉ ତୁମେ 40 ବର୍ଷ ଅରଣ୍ୟରେ ବୁଲ, మీరు తిరగండి 40 సంవత్సరాలు, ଆଉ 40 ବର୍ଷ ତୁମେ ବୁଲ, ఈ 40 సంవత్సరాలు మీరు బాధలు ଆଉ అనుభవించాలి. ଏଇ 40 ବର୍ଷ ତୁମେ ଦୁଃଖ କଷ୍ଟ అని ସହଜ। దేవుడు ସେହିପରି ପରମେଶ୍ୱର కానానుకి కేవలం కొన్ని రోజుల్లో వెళ్ళవలసిన ప్రయాణాన్ని 40 సంవత్సరాలుగా మార్చేశాడు. ଆଉ କାନାନ ଦେଶରେ ପ୍ରବେଶ କରିବାର କିଛି ଦିନ ମାତ୍ର ଥିଲା, କିନ୍ତୁ ତାକୁ 40 ବର୍ଷରେ ବଦଳେଇ ଦେଲେ। వారు తిరుగుబాటును బట్టి ସେମାନଙ୍କ ବୁଲନ୍ତା ଦେଖି వారు 40 సంవత్సరాలు తిరగవలసి వచ్చింది. ସେମାନେ 40 ବର୍ଷ ବୁଲିଲେ। అంతేగా దేవుడు అన్నాడు, ସେତିକିରେ ପରମେଶ୍ୱର ఎవరైతే 20 సంవత్సరాల ప్రాయం కలిగి పైవారు ఉన్నారు, అనగా ఐగుప్తు నుంచి ఎంతమంది అయితే వచ్చారో ଆଉ ଯେତେ ଜଣ 20 ବର୍ଷରୁ ଉର୍ଦ୍ଧ୍ୱ ଲୋକ ମିଶର ଦେଶରୁ ଆସିଲେ వాళ్ళందరూ కూడా చనిపోతారు, ସେ ସମସ୍ତେ ମରିଯିବେ। ఎవరు కానాన్లో ప్రవేశించారు. ସେଇଥିରୁ ଜଣେ ମଧ୍ୟ କାନାନ ଦେଶରେ ପ୍ରବେଶ అంతేకాదు, ସେତିକି ନୁହେଁ, కేవలం కాలేబు యెహోషువ మాత్రమే, କେବଳ କାଲେବ ଯెହୋషୁవ ମାତ୍ର మీరు నన్ను హృదయానుసారంగా అనుసరించితిరి గనుక ତୁମେ ମୋତେ ସମ୍ପୂର୍ଣ୍ଣ ହୃଦୟରେ ଆରାଧନା మీరు କର, కానాన్లో ప్రవేశిస్తారు, ତୁମେ କାନାନ దేశରେ ପ୍ରବେଶ କରିବ, మిగతా వారంతా అరణ్యంలో ଆଉ రాలిపోతారు. ବାକି ସମସ୍ତ ଲୋକମାନେ ଅରଣ୍ୟରେ ଝଡି ପଡିବେ। హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా. కారణం ఏంటి ప్రియ దేవుని କାରଣ బిడ్డలారా? କଣ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ, దేవుని మీద వారికి విశ్వాసం ଆଉ లేకపోతే ସେମାନଙ୍କର ପରମେଶ୍ୱରଙ୍କ ବାକ୍ୟ ଉପରେ ନିର୍ଭର ନାହିଁ। 40 సంవత్సరాలు తిరగవలసి వచ్చి 40 ବର୍ଷ ବୁଲିଲେ, కేవలం వారి యొక్క శరీర క్రియలు, କେବଳ ତାଙ୍କ ଶାରୀରିକ వారి କାର୍ଯ୍ୟ, క్రియలు, వారి యొక్క కోరికలు ତାଙ୍କର ନିଜର ଇଚ୍ଛା, నెరవేర్చుకోవడమే ନିଜ తిరుగుబాటు. ଇଚ୍ଛାକୁ ପୁରା କରିବା ହିଁ ହେଉଛି ବୁଲିବା। ఎఫెసీయులకు రాసిన పత్రిక 2 అధ్యాయం 3వ వచనంలో, ఎఫెసీ 2:3 ఎఫెసీయ ତାର 2 ପର୍ବ 3 పదରେ అక్కడ రాయబడింది, ସେହି ସ୍ଥାନରେ ଲେଖା వారితో కలిసి మనం అందరమును శరీరం యొక్కయు మనసు యొక్కయు కోరికలను నెరవేర్చుకొనుచు మన శరీరాశలను అనుసరించి మునుపు ప్రవర్తించుచు కడమ వారి వలనే స్వభావ సిద్ధముగా దైవోగ్రతకు పాత్రలమైతిమి అని రాయబడింది। ଆଉ ସେହି ସ୍ଥାନରେ ଏହିପରି ଲେଖା ହେଇଛି, ସେଇମାନଙ୍କ ସହିତ ମିଶି ଆମେ ଶରୀର ଇଚ୍ଛା, ଶରୀର ଲାଲସା ଏ ସମସ୍ତ ପୂର୍ଣ୍ଣ କରି ଆମେ ବୁଲିବା ବୋଲି ଲେଖା ହେଇଛି। దైవోగ్రతకు పాత్రలమైపోయాం, దేవుని ఉగ్రతకు ଆଉ పాత్రలమైపోయాం। ପରମେଶ୍ୱରଙ୍କ ଉଗ୍ରତାର ଆମେ କ୍ରୋଧର ପାତ୍ର ହେଇଗଲା। అవును ప్రియ దేవుని బిడ్డలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ, ఈ రోజున ప్రభు వారు అనేకమైన కార్యాలు చేస్తున్నాడు। ଆଉ ଆଜି ପ୍ରଭୁ ଅନେକ ଆଶ୍ଚର୍ଯ୍ୟ କାମ కానీ କରୁଛନ୍ତି। చాలా మంది ఇశ్రాయేలు ప్రజల వలె କିନ୍ତୁ ଅନେକ ଲୋକ ଇସ୍ରାଏଲ ଲୋକ ପରି
కేవలం శారీరకమైన కోరికలు ఇచ్చల కొరకే కేవలం జీవిస్తున్నారు. శారీరక ఇచ్ఛా విలాసరే బొంచుచండి. ఇశ్రాయేల్ ప్రజలు ఎదుట అనేకమైన అద్భుతాలు చేశాడు దేవుడు. ఇశ్రాయేల్ ଲୋକମାନଙ୍କ ସମ୍ମୁଖରେ ଅନେକ ଆଶ୍ଚର୍ଯ୍ୟ କାର୍ଯ୍ୟ ପରମେଶ୍ୱର అద్భుతాలు చూచినా సరే ସେମାନେ ଆଶ୍ଚର୍ଯ୍ୟ ଦେଖିଲେ వారు ମଧ୍ୟ దేవునికి లోబడలేదు. ସେମାନେ ପରମେଶ୍ୱରଙ୍କ ବଶ ହେଲେ ନାହିଁ. కారణం ఏమిటి? କାରଣ କଣ ପ୍ରିୟମାନେ? ఆలోచన చేయండి. ଥରେ ଚିନ୍ତା କରିବେ. దేవుడు అన్నిటినీ కలుగచేసి ପରମେଶ୍ୱର ସବୁ ଯୋଗାଇଲେ, వారు దేవుని మీద తిరుగుబాటు ସେମାନେ ପରମేଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧରେ ଉଠିଲେ. దేవుడు అన్నాడు ପରମେଶ୍ୱର କହିଲେ మీరు తిరిగి వెళ్ళండి. ତୁମେ ଘୁଞ୍ଚି ଯାଅ. ఇప్పుడు అరణ్యంలో యాత్ర, ଏବେ ଜଙ୍ଗଲରେ ଯାତ୍ରା. ఎదోము అనే ప్రాంతం వచ్చారు. ଆଉ ଏଦୋମ ବୋଲି ଗୋଟେ ପ୍ରାନ୍ତ. ఎదోమీయులు మరి వీరికి సహోదరులే. ଆଉ ଏଦୋମିୟ ମାନେ ତାଙ୍କର ଭାଇମାନେ. కనుక ఎదోమీల ప్రాంతంలో వెళ్ళడానికి వీలు లేదు. ଆଉ ଏଦୋମିୟଙ୍କ ଅଞ୍ଚଳରେ ଯିବାର ଏମାନଙ୍କର ఎదోము దేశము చుట్టూ తిరిగి వెళ్ళవలసిన పరిస్థితి వచ్చింది. ଆଉ ଏଦୋମର ଚତୁଃପାର୍ଶ୍ୱରେ ମାନେ ବୁଲିକି ଯିବାକୁ ହେଲା. ఎప్పుడైతే ఎదోము దాటి వెళ్తా ఉన్నారో ଯେତେବେଳେ ମାନେ ଏଦୋମ ପାର ହେଇକି వారు ଯାଉଥିଲେ, ఎడారిలో వెళ్తా ఉన్నారు. ଆଉ ସେମାନେ ପ୍ରାନ୍ତରରେ ଯାଉଥିଲେ. ఎడారిలో వెళుతున్న సమయంలో ଆଉ ସେମାନେ ଯାଉଥିଲା ବେଳେ సంఖ్యాకాండం 28:4 వచనంలోకి రండి. ఆ గణନା పుస్తକ 21 పర్ବ 4 పదకు ଆସିବା. చూడండి, వారు ఎదోము దేశమును చుట్టిపోవాలని హోరు కొండ నుండి ఎర్ర సముద్ర మార్గముగా సాగినప్పుడు మార్గాయాసము చేత జనులు ప్రాణము సమ్మసిల్లెను. ଏହି ସ୍ଥାନରେ ଏହିପରି ଲେଖା ହେଇଛି, ଗଣନା 21 ର 4 ପଦରେ ଅନନ୍ତର ସେମାନେ ଇଦୋମ ଦେଶ ପ୍ରଦକ୍ଷିଣ କରିବା ନିମନ୍ତେ ହୋର ପର୍ବତରୁ ସୁଫସାଗର ପଥ ଦେଇ ଯାତ୍ରା କଲେ। ପୁଣି ପଥ ସକାଶୁ ଲୋକମାନଙ୍କ ପ୍ରାଣ ଅତି ସାହସହୀନ ହେଲା। చూడండి, ఇక్కడ రాయబడింది, ଦେଖନ୍ତୁ ଏହି ସ୍ଥାନରେ మార్గాయాసము చేత జనులు ప్రాణం సమ్మసిల్లిపోయిందంట. ଆଉ ସେଇ ପଥରେ ଯାଉ ଯାଉ ସେମାନେ ସାହସହୀନ ହେଲେ। వారు వెళుతా ఉన్నప్పుడు ସେମାନେ ଯାଉ ଯାଉ వారికి గమనించండి, ସେଇଟା ମନେ କରିବା, వారి ప్రయాణం వారు విసిగిపోయారు. ସେମାନଙ୍କ ଯାତ୍ରାକୁ ସେମାନେ ଥକି ଗଲେ। వారి ఎడారిలో వెళ్ళవలసిన ప్రయాణం వచ్చింది. ଆଉ ସେମାନେ ପ୍ରାନ୍ତରେ ଯିବାର କାର୍ଯ୍ୟ ହେଲା। ఆ పరిస్థితులు వారి ప్రాణం సమ్మసిల్లిపోయింది. ଆଉ ସେଇ ପରିସ୍ଥିତିରେ ସେମାନେ ସାହସହୀନ ହେଇଗଲେ। అప్పుడు ఏమి జరిగింది? ସେତେବେଳେ କଣ ହେଲା? దేవునికి ପରମେଶ୍ୱରଙ୍କ మోసేకు ମୋସାଙ୍କୁ వ్యతిరేకంగా మాట్లాడడం మొదలు పెట్టారు. ఆ విరుద్ధରେ କଥା ଲାଗିବା ଆରମ୍ଭ 5వ କଲେ। వచనంలో రాయబడింది, 5 పదରେ ଲେଖା ହେଇଛି, కాగా ప్రజలు దేవునికి మోసేకు విరోధంగా మాట్లాడి అరణ్యంలో చచ్చుటగా ఐగుప్తులో నుండి మమ్మను ఎందుకు రప్పించితిరి? ఇక్కడ ఆహారం లేదు, నీళ్లు లేవు, చవిచారం లేని అన్నము మాకు అసహ్యమయ్యన్నది. ତହିଁରେ ଲୋକମାନେ ପରମେଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧରେ ଓ ମୋସାଙ୍କ ବିରୁଦ୍ଧରେ କହିଲେ, କି ହେତୁ ତୁମେ ମାନେ ଆମମାନଙ୍କୁ ପ୍ରାନ୍ତରରେ ମାରିବାକୁ ମିଶର ଦେଶରୁ ବାହାର କରି ଆଣିଲ? ଦେଖ, ଏଠାରେ ରୋଟି ନାହିଁ ଓ ଜଳ ନାହିଁ, ପୁଣି ଆମମାନଙ୍କ ପ୍ରାଣ ଏହି ଲଘୁ ଅନ୍ନକୁ ଘୃଣା କରେ। హల్లెలూయా. ହାଲେଲୁୟା। ఏమన్నారు వీళ్ళు? କଣ କହୁଛନ୍ତି? దేవునికి మోసేకి వ్యతిరేకంగా మాట్లాడారు. ఆ ପରମେଶ୍ୱରଙ୍କ ମୋସାଙ୍କ ବିରୁଦ୍ଧରେ କଥା କହିବା, ବଚସା କରିବା ଆରମ୍ଭ କଲେ। వ్యతిరేకమైన మాటలు, ఆ బొచ్చసా విరుద్ధరే వ్యతిరేక మాట్లాడమే కాదు, ఆ విరుద్ధరే କଥା ଲାଗିବା। ఇక్కడ మాకు ఆహారం లేదు, এই স্থানে ଆମର ଖାଦ୍ୟ ନାହିଁ, నీళ్లు లేవు, ପାଣି ନାହିଁ, సవిచారం లేని అన్నం మాకు అసహ్యమైపోయింది. ଆଉ କୌଣସି ଲଘୁଚ ନାହିଁ, ଅନ୍ନ ଘୃଣା କରିବା ଆରମ୍ଭ କଲେ। ఏమంటున్నారు వీళ్ళు? କଣ କହୁଛନ୍ତି? ఆహారం లేదు, ଖାଦ୍ୟ ନାହିଁ, నీళ్లు లేవు, ପାଣି ନାହିଁ, ఇది మాకు సవిచారం రుచి లేదు అంటున్నారు. ଆଉ ଏଇଟା ଆମମାନଙ୍କ ପାଇଁ ରୁଚିକର ନୁହେଁ ବୋଲି ఎంత କହୁଛନ୍ତି। అబద్ధాలు ఆడుతున్నారు କେତେ ఆలోచించండి. ମିଛ କହୁଛନ୍ତି। దేవుడే వారికి ఆకాశం ఏం చేశాడంట? ପରମେଶ୍ୱର ସ୍ୱୟଂ ସେମାନଙ୍କୁ ଆକାଶରୁ మన్నాను పంపించాడు. ମନ୍ନା ପଠାଇଲେ। ఆ మన్నా ఎవరిది? ସେଇ మన్నా କାହାର? దేవదూతల ఆహారం. ସ୍ୱର୍ଗୀୟ ଦୂତମାନଙ୍କ ଖାଦ୍ୟ। 40 సంవత్సరాలు 40 ବର୍ଷ వారు జుంటి తేనె ధారల కన్నా మధురమైన మన్నాను వారు అనుభవించారు. ଆଉ ସେମାନେ ମଧୁଚାକ ଠାରୁ ଅତି ପ୍ରିୟ ମଧୁର ମାନେ ଆହାର ଖାଦ୍ୟ ଖାଇଲେ। అవునా కదా? ହଁ କି ନାହିଁ? అయినా కానీ ఏమంటున్నారు? ତଥାପି କଣ మాకు କହୁଛନ୍ତି? ఆహారం లేదు, ଆମର ଖାଦ୍ୟ ନାହିଁ। ఇది అబద్ధమా కాదా? ଏଟା ମିଛ କି ନାହିଁ? రెండవది, ଦ୍ୱିତୀୟ ହେଲା నీళ్లు లేవంటున్నారు. ପାଣି ନାହିଁ କହୁଛନ୍ତି। ఎంత భయంకరం! କେତେ ଭୟଙ୍କର! 78వ కీర్తన 16వ వచనంలో, ଗୀତ ସଂହିତା 78 ପର୍ବ 16 ପଦରେ, బండలో నుండి ఆయన నీటి కాలువలు రప్పించెను, ଶୈଳରୁ ସେମାନଙ୍କ ପାଇଁ ପାଣି ବାହାର କଲେ, నదుల వలె నీళ్లు ప్రవహింపజేసెను. ଆଉ ନଦୀ ପରି ସ୍ରୋତ ବୁହାଇଲେ। మీరు 20 అధ్యాయం చదివితే సంఖ్యాకాండము, ଆପଣ ମାନେ ଯଦି 20 ପର୍ବ ଗଣନା ପୁସ୍ତକ ପଢିଲେ, అక్కడ బండలోంచి నీళ్లు రప్పించారు. ଆଉ వాళ్ళు ସେଇ ସ୍ଥାନରେ ଶୈଳରୁ ପାଣି କାଢିଲେ, బండలోంచి నీళ్లు వాళ్ళకి, ଆଉ ଶୈଳରୁ ପାଣି କାଢିଲେ, నీళ్లు లేవంటే నీళ్లు రప్పించారు. ପାଣି ନାହିଁ କହିଲେ ପାଣି ଦେଲେ, అరణ్యములో నదులు ప్రవహించే వాళ్ళ కోసం. ଆଉ ପ୍ରାନ୍ତରରେ ଶୂନ୍ୟ ସ୍ଥାନରେ ଜଳସ୍ରୋତ నది ପ୍ରବାହିତ କଲେ। హల్లెలూయా. హల్లెలూయా। అరణ్యంలో ఆహారం దొరకని ప్రాంతంలో ఆకాశం నుంచే
మన్నాను కురిపించాడు ଆଉ వాళ్ళకి. ସେଇ ପ୍ରାନ୍ତର ମରୁଭୂମିରେ ଖାଦ୍ୟ ନଥିବା ସ୍ଥାନରେ ଖାଦ୍ୟ ଯୋଗାଇଲେ ଆକାଶରୁ। కానీ ఏమంటున్నారు వీళ్ళు? କିନ୍ତୁ କଣ మాకు କହୁଛନ୍ତି? అన్నం లేదు, ଆମର ଖାଦ୍ୟ మాకు ନାହିଁ, నీళ్లు లేవు. ଆମର ପାଣି ନାହିଁ। ఎంత అబద్ధం ఇది. ମାନେ କେତେ ମିଛ! ఇశ్రాయేలు ప్రజలు ఎన్ని అబద్ధాలు ఆడుతున్నారు. ଇସ୍ରାଏଲ ଲୋକମାନେ କେତେ ମିଛ କହୁଛନ୍ତି। ఇంకా ఏమంటున్నారు? ଆଉ କଣ କହୁଛନ୍ତି? సవిచారం లేని ఈ అన్నము మాకు అసహ్యమైంది. ଆଉ ଏଇ ମାନେ ଅଖାଦ୍ୟ ବିଷୟ ଆମମାନଙ୍କୁ ଘୃଣା ଲାଗୁଛି। ఇది చవిచారం లేదు, రుచి లేదు, పచి లేదు అంటున్నారు వీళ్ళు. ଏଇଟା ଘୃଣାର ବିଷୟ, ଏଇଟା କୌଣସି ରୁଚି ନାହିଁ କହୁଛନ୍ତି। 78వ కీర్తన 25వ వచనంలో 78 గీత సంగీత 25 పదରେ అక్కడ రాయబడింది, ସେଇଠାରେ ଲେଖା ହେଇଛି, దేవదూతల ఆహారం నరులు భుజించితిరి. ଆଉ ସ୍ୱର୍ଗଦୂତ ମାନଙ୍କ ଖାଦ୍ୟ ଲୋକମାନେ ଖାଉଥିଲେ। దేవుడిచ్చిన ఆహారం మన్నా ఎవరు భుజించిన ఆహారం అంట? దేవదూతల ఆహారం అంట. ଆଉ ମନୁଷ୍ୟମାନେ ଯୋଉ ଖାଦ୍ୟ ଖାଉଥିଲେ ତାହା ସ୍ୱର୍ଗଦୂତ ମାନଙ୍କ ମାନ୍ନା ଅଟେ। ఈ దేవదూతల ఆహారం ఎలాగుందంట? ଆଉ ସ୍ୱର୍ଗଦୂତ ମାନଙ୍କ ଖାଦ୍ୟ କିପରି ଅଛି? జుండె తేనె ధారల కంటే కూడా రుచిగా ఉందంట. ଆଉ ତାହା ମଧୁ ଚାକଠାରୁ ମଧ୍ୟ ଆହୁରି ପ୍ରିୟ ମଧୁର ଅଟେ। దేవదూతలు భుజించి ఆహారం ఎలాగైపోయిందంట వీళ్ళకి? ଆଉ ସ୍ୱର୍ଗଦୂତ ମାନଙ୍କ ମାନ୍ନା ଖାଦ୍ୟ କିପରି ହେଇଗଲା? వెగుటుగాను అసహ్యంగాను మారిపోయింది. ଆଉ ଏମାନଙ୍କ ପାଇଁ ଘୃଣାର ପରି ହେଇଗଲା। ప్రియా దేవుని బిడ్డలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ମଣ୍ଡଳୀ, ఎంత భయంకరంగా କେତେ ଭୟଙ୍କର మాట్లాడుతున్నారు. କଥା କହୁଛନ୍ତି, ଚିନ୍ତା କର। ఈ రోజున చాలా మంది అలాగే ଆଜି ఉన్నారు. ଅନେକ ଲୋକ ସେହିପରି ଅଛନ୍ତି। దేవుని వాక్యమైన మన్నా, ఆ ପରମେଶ୍ୱରଙ୍କ ବାକ୍ୟ ମାନ୍ନା, జుండె తేనె ధారల కంటే విలువైన వాక్యము, ఆ ମଧୁ ଚାକଠାରୁ ମଧ୍ୟ ମଧୁର ଏଇ ପ୍ରିୟ ବାକ୍ୟ దేవుడు ఆహారముగా మనకిస్తున్నా, ఆ ପରମେଶ୍ୱର ଖାଦ୍ୟ ସ୍ୱରୂପ ଦେଲେ, ఆత్మీయ ఆహారం మనకిస్తున్నా. ଆତ୍ମିକ ଖାଦ୍ୟ ଦେଲେ। చాలా మంది ఏం చేస్తున్నారు? ଅନେକ ଲୋକ କଣ କରୁଛନ୍ତି? దీన్ని అసహించుకుంటా ତାକୁ ఉన్నారు. ଘୃଣା କରୁଅଛନ୍ତି। చాలా మందికి రుచి లేదంటున్నారు. ଅନେକ ଲୋକଙ୍କ ରୁଚି ନାହିଁ। చాలా మంది ଆଉ ఆస్వాదించలేకపోతున్నారు. ଅନେକ ଲୋକ ସ୍ୱାଦ ଚାଖି చాలా ପାରୁନାହାନ୍ତି। మంది దేవునికి ଅନେକ లోబడలేకపోతున్నారు. ଲୋକ ପରମେଶ୍ୱରଙ୍କ ବଶ ହୋଇପାରୁନାହାନ୍ତି। కారణం ఏమిటి? କାରଣ କଣ? ఆలోచించు. ଥରେ ଚିନ୍ତା କରିବା। దేవుడు ఊరుకుంటాడా? ପରମେଶ୍ୱର କଣ ମୌନ ରହିବେ? దేవుడు ఇస్తున్నా ପରମେଶ୍ୱର ଦେଲେ దానిలో తృప్తి పొందకుండా ସେଇଥିରେ ତୃପ୍ତି ନ ହୋଇ మాట్లాడుతా ఉంటే କଥା କହିଲା ବେଳେ దేవుడు ఉగ్రుడైపోయాడు. ఆ ପରମେଶ୍ୱର, దేవుని కోపం వచ్చింది. ఆ ପରମେଶ୍ୱରଙ୍କ କ୍ରୋଧ ଆସିଲା। వెంటనే దేవుడు ఏం చేశాడు? ସାଙ୍ଗେ ସାଙ୍ଗେ ପରମେଶ୍ୱର କଣ କଲେ? అక్కడ మనం చదువుతున్నాం. ଆମେ పଢୁଅଛୁ సంఖ్యాకాండ 21వ అధ్యాయము ఆ గణన పుస్తక 21 పర్వ 6వ వచనములో 6 పదରେ దేవుడు అందుకు యెహోవా ప్రజలలోనికి తాపకరములైన సర్పములను పంపినవి ప్రజలను కరువగ ఇశ్రాయేలీయులు అనేకులు చనిపోయేది. ସେତେବେଳେ ସଦାପ୍ରଭୁ ଲୋକମାନଙ୍କ ମଧ୍ୟକୁ ଦାହକ ସର୍ପ ପ୍ରେରଣ କରନ୍ତି, ସେମାନେ ଲୋକମାନଙ୍କୁ ଦଂଶନ କଲେ, ତହିଁରେ ଇସ୍ରାଏଲ ଅନେକ ଲୋକ ମଲେ। హల్లెలూయా. హల్లెలూయా। దేవుడు ఏం చేశాడు? ପରମେଶ୍ୱର କଣ କଲେ? పెడుతున్నా గాని పెట్టలేదంటున్నారు. ଆଉ ଦେଲେ ମଧ୍ୟ ନ ଦେଲେ, త్రాగడానికి ఇచ్చినా గాని త్రాగడానికి ఇవ్వలేదంటున్నారు. ପିଇବାକୁ ଦେଲେ ବି ନ ଦେଲେ କହୁଛନ୍ତି। దేవుడు ఇచ్చిందేమో రుచి లేదంటున్నారు. ପରମେଶ୍ୱର ଯାହା ଦେଲେ ତା ରୁଚି ନାହିଁ କହୁଛନ୍ତି। దేవుడే వారికి తోడై ఉన్నా సరే తోడు లేదంటున్నారు. ପରମେଶ୍ୱର ସେମାନଙ୍କ ସଙ୍ଗରେ ରହିଲେ ମଧ୍ୟ ସଙ୍ଗ ନାହାନ୍ତି 40 କହୁଛନ୍ତି। సంవత్సరాలు వారితో ఉన్నా సరే మేము నడవలేకపోతున్నాం, ఆయాస పడుతున్నాం అంటున్నారు. ଆଉ 40 ବର୍ଷ ତାଙ୍କ ସହିତ ରହିଲେ ମଧ୍ୟ ଆମେ ଦୁଃଖ ପାଉଅଛୁ ବୋଲି କହୁଛନ୍ତି। అప్పుడు దేవుడు ఏం చేశాడు? ସେତେବେଳେ ପରମେଶ୍ୱର କଣ କଲେ? కొన్ని సర్పములను వారి పాలలో పంపించాడు. ଆଉ କିଛି ସର୍ପ ମାନଙ୍କୁ ତାଙ୍କ ବିରୁଦ୍ଧରେ అవి ପଠାଇଲେ। ఎలాంటి సర్పాలంట? ସେମାନେ କିପରି ସର୍ପ? పాపకరమైన సర్పము. ସେମାନେ ଦାହକ సర్ପ। ఆ సర్పాలు చేంజ్ చేసినాయి. ସେ ସର୍ପ ଅଛି କଣ କଲେ? ఇశ్రాయేలీయులు అనేక మందిని కరవగా ଆଉ ఇస్రాయేଲର ଅନେକ ଲୋକମାନଙ୍କୁ ଦଂଶନ କଲେ। అనేక మంది చనిపోయారు. ଅନେକ ଲୋକ ମୃତ୍ୟୁ అనేక మంది వేదన చెందుతా ఉన్నారు. ଅନେକ ଲୋକ ଯନ୍ତ୍ରଣା ఆ ପାଉଛନ୍ତି। యొక్క సర్ప విషం ଆଉ ସେଇ ସର୍ପର నరాల్లోనికి ప్రవహించి ଆଉ ଶିରା ପ୍ରଶିରାରେ ପ୍ରବେଶ କଲା। అనేక మంది చనిపోతున్నారు. ଅନେକ ଲୋକ ମୃତ୍ୟୁ, అనేక మంది వేదన చెందుతున్నారు. ଅନେକ ଲୋକ ଯନ୍ତ୍ରଣା ପାଉଛନ୍ତି। అవును ప్రియ దేవుని ହଁ బిడ్డలారా. ପ୍ରିୟ ମଣ୍ଡଳୀ, జీవితం ଆମର ଜୀବନ వారికి విషంగా ଆଉ మారిపోయింది. ସେମାନଙ୍କ ନିଜ ଜୀବନ ସେମାନଙ୍କ ବିଷ ପରିବର୍ତ୍ତନ। కారణం ఏంటి? କାରଣ କଣ? ఈ రోజున ଆଜି సర్పము అనగా సాతాను, ଆଉ ସର୍ପର ଅର୍ଥ ହଉଛି ଶୈତାନ, విషము అనగా పాపము. ଆଉ ବିଷର ଅର୍ଥ ହଉଛି ପାପ। సాతాను ଶୈତାନ తన విషాన్ని కక్కుతా ఉంది. ତାଙ୍କର ବିଷକୁ ବାନ୍ତି କରୁଅଛି। కనుక ప్రతి మానవుడు విషంతో నింపబడ్డాడు. ଆଉ ପ୍ରତ୍ୟେକ ଏଦମ ହବାଙ୍କୁ ସୃଷ୍ଟି କଲା ପରେ, అన్నిటిని అమర్చిన తర్వాత ସେମାନଙ୍କ ସମସ୍ତ ବିଷୟ ଯୋଗାଇ ଦେଲା ପରେ దేవుడు ఒక మాట అన్నాడు. ପରମେଶ୍ୱର ଗୋଟେ ఆదికాండ 2:17 వచనములో ଆଦି ପୁସ୍ତକ 2 ପର୍ବ 17 ପଦରେ మంచి చెడ్డలు తెలివిచ్చు వృక్ష ఫలములను తినకూడదు. ଆଉ ଉତ୍ତମ ଭଲ ଆଉ ମନ୍ଦର ପ୍ରଭେଦ ଜଣାଇବା ସେଇ ବୃକ୍ଷର ଫଳ ଖାଇବ ନାହିଁ। మీరు తినే దినాన ତୁମେ ଯେଉଁ ଦିନ ଖାଇବ నిశ్చయముగా ସେଇଦିନ చచ్చేది. ନିଶ୍ଚିତ ମରିବ। దేవుడు స్పష్టంగా తెలియదు. ପରମେଶ୍ୱର ସ୍ପଷ୍ଟ କହିଲେ। అయితే ఆదాము ఏం చేశారు? ଆଦମ ହବା କଣ କଲେ? వనంలో తిరుగుతున్న సమయంలో ଆଉ ସେଇ ଉଦ୍ୟାନରେ ବୁଲୁ ବୁଲୁ 3:1 3 ପର୍ବ 1-2 ପଦରେ సాతాను సర్పంలో ప్రవేశించి రావడం జరిగింది. ଆଉ ସେଇ ଶୈତାନ ସର୍ପ ମଧ୍ୟରେ ପ୍ରବେଶ କରି ଆସିଲା। అప్పుడు అవంతో ఏమంటుంది? ସେତେବେଳେ ହବାକୁ କଣ କହିଲା? 3:4
3వ అధ్యాయం 4వ వచనంలో ଆଉ ଆଦି ପୁସ୍ତକ 3 ପର୍ବ 4 ପଦରେ సాతాను అంటుంది ଶୈତାନ କହୁଛି అందుకు సర్పం మీరు చావనే చావరు ଆଉ ସେଇ ସର୍ପ କହୁଛି ତୁମେ ମରିବ ନାହିଁ, మీరు తిని తినాను చనిపోరు ତୁମେ ଯୋଉ ଦିନ ଖାଇବ ମରିବ ନାହିଁ। ఏమంటుంది ସେ କଣ କହୁଛି? ఇవి తినండి మీరు, ତୁମେ ଖାଅ ଏଇଟା, ఇది మీరు తింటే దేవదూతలా మారిపోతారు, ଏଇଟା ଯଦି ତୁମେ ଏଇ ଫଳ ଖାଇଲେ ତୁମେ ସ୍ୱର୍ଗଦୂତ ପରି అందుకే ବନିବ। దేవుడు తినొద్దు అన్నాడు, ସେଇଥିପାଇଁ ପରମେଶ୍ୱର మీరు ଖାଅ, చనిపోరు। ତୁମେ ମରିବ ନାହିଁ। ఎంత చక్కగా మోసం చేసింది କେତେ ମାନେ ଭଲ ଭାବରେ ଠକି ଦେଲା ଦେଖ ప్రియ బిడ్డలారా, ପ୍ରିୟ ମଣ୍ଡଳୀ। వెంటనే మనందరికి తెలుసును ସାଙ୍ଗେ ସାଙ୍ଗେ ଜାଣିଛୁ అవ్వమ్మ తిన్నది, ହାବାମ ଖାଇଲେ, అవ్వమ్మతో పాటు తన భర్త కూడా పెట్టింది, ଆଉ ହାବାମାଙ୍କ ସହିତ ତାଙ୍କ ସ୍ୱାମୀକୁ ଦେଲେ, వారు నగ్నముగా మారిపోయారు, ସେମାନେ ଉଲଗ୍ନ ହେଇଗଲେ, నగ్నం వారు ଆଉ చూసుకుంటున్నారు, ସେମାନଙ୍କୁ ନିଜ ଉଲଙ୍ଗତା ଦେଖିଲେ, దేవుడు రావడం జరిగింది, ପରମେଶ୍ୱର ଆସିବା ଦେଖିଲେ, వారితో మాట్లాడాడు, ତାଙ୍କ ସହିତ କଥା ହେଲେ, ఆదామవ్వను శపించాడు, ଆଉ ଆଦମଙ୍କ ହାବାଙ୍କୁ ଅଭିଶାପ ଦେଲେ, సర్పాన్ని శపించాడు, ଆଉ ସର୍ପକୁ ଅଭିଶପ୍ତ କଲେ, ఆదామవ్వను ఏదైనా వాళ్ళ నుంచి బయటికి ఇంటి వేశాడు, ଆଉ ଆଦମ ହବାଙ୍କୁ ଏଦନ ଉଦ୍ୟାନରୁ କାଢିଦେଲେ, వారిలో పాపం ప్రవేశించింది, ତାଙ୍କଠାରେ ପାପ ପ୍ରବେଶ କଲା, విషమనే పాపం ప్రవేశించింది, ଆଉ ବିଷ ରହିତ ପାପ ପ୍ରବେଶ କଲା। అవును ప్రియ దేవుని ମୋ బిడ్డలారా, ପ୍ରିୟ ମଣ୍ଡଳୀ, సర్పమనే సాతాను ଆଉ సర్ପ సదృశ్ୟ ସହିତ మనుషులను కరుస్తా ఉంది, ମନୁଷ୍ୟମାନଙ୍କୁ ଦଂଶନ କଲା। విషమనగా పాపం, ఆ ବିଷର ଅର୍ଥ ହଉଛି ପାପ। రోమాపత్రిక 6:23 వచనంలో ରୋମିଓ 6 ପର୍ବ 23 ପଦରେ పౌలు గారు అంటున్నాడు, పౌలు କହନ୍ତି గాలయనగా పాపం వలన వచ్చును జీతము మరణము, ఆ పాపର ବେତନ మృత్యు ବୋଲି ଲେଖା పాపం ହେଇଛି। వల్ల ఏమొస్తుంది తెలుసా? పాప ద్వారా କଣ ଆସେ? మరణం వస్తది। మృత్యు ଆସେ। ఎఫెసీయులకు రాసిన పత్రిక 2:1 ఎఫెసీయ 2 పర్ବ 1 ପଦରେ మీరు పాపముల చేతను అపరాధముల చేతను చచ్చిన వారై ఉండగా ତୁମେମାନେ ପାପ ଓ ଅପରାଧରେ ଯେତେବେଳେ ମୃତ୍ୟୁବରଣ କଲ, ఆయన కుమారుడు క్రీస్తు కృప చేత మిమ్మల్ని బ్రతికించాడు। ତାଙ୍କର ଅଦ୍ୱିତୀୟ ପୁତ୍ର ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଦ୍ୱାରା ତୁମମାନଙ୍କୁ ବଞ୍ଚେଇଲେ। అవును ప్రియ దేవుని ମୋ బిడ్డలారా, ପ୍ରିୟ ମଣ୍ଡଳୀ, నిజమే మనందరం ସତରେ ଆମେ ସମସ୍ତେ కరవబడ్డాం, ଆମେ ଦଂଶନ ହୋଇଛୁ। మనలో విషం అనే పాపం ଆମ ప్రవేశించింది, ମଧ୍ୟରେ ସେଇ ବିଷ ରହିତ ପାପ ପ୍ରବେଶ କରିଅଛି। కనుక విషం ఉన్న వాళ్ళు ఏం చేస్తారు? ଆଉ ଯୋଉମାନଙ୍କ ଠାରେ ବିଷ ଥାଏ ସେମାନେ କଣ କରନ୍ତି? జ్వరం వచ్చినోడికి ଯଦି ଜଣକୁ ଜ୍ୱର ହେଲା ఎలా ఉంటుందో చెప్పండి? କିପରି ଥାଏ? జ్వరం వచ్చినోడికి ଜ୍ୱର ଯାହାକୁ బాధపడే వాడికి ଆଉ ଯିଏ ଦୁଃଖରେ ଥାଏ, రుచికరమైన ఆహారం ఎంత పెట్టినా ଯେତେ రుଚିକର ଖାଦ୍ୟ ଦେଲେ ବି వాడికి ఎలా ఉంటది? అది ତାକୁ କେମିତି ରହିବ ସେଟା? అసహ్యంగా ఉంటుంది, ସେଇଟା ଅସହ୍ୟ ଲାଗିବ, అది ପିତା వాంతి అయిపోతుంది, ତା ବାନ୍ତି ହେଇଯିବ, అది చేదు అనిపిస్తుంది, ତା ପିତା ଲାଗିବ, అది ఇష్టం అవ్వదు। ତାର ଇଚ୍ଛା ହେବ ନାହିଁ। ఇప్పుడు ఇశ్రాయేలు ప్రజలు కూడా అలాగే అయిపోయారు। ସେତେବେଳେ ଇସ୍ରାଏଲ ଲୋକ ସେଇପରି ହେଇଗଲେ। వారికి మన్నా ସେମାନଙ୍କୁ ମାନା, ఇష్టం లేకపోవడానికి కారణాలు ఏంటి? ଆଉ ସେ ମାନାରେ ପରିତୃପ୍ତ ନ ହେବାର କାରଣ କଣ? వారిలో విష సర్పం ఉంది, ଆଉ ତାହାଙ୍କ ମଧ୍ୟରେ ସେ ବିଷ ରହିତ ସର୍ପ ଅଛି। కనుక వారిలో ఉన్న పాప విష ప్రభావం వల్ల వారు అలా ଆଉ మాట్లాడుతున్నారు। ସେମାନଙ୍କ ମଧ୍ୟରେ ପାପ ରହିତ ସେଇ ବିଷ ପ୍ରବେଶ କରିବା ଦ୍ୱାରା ସେମାନେ ସେଇପରି କଥା କହିଲେ। హల్లెలూయా, హల్లెలూయా। అవును ప్రియ దేవుని బిడ్డలారా, ప్రియ మండలి, కనుక ఇక్కడ మనం చూస్తున్నాం ଆମେ ఈ ସ୍ଥାନରେ ଦେଖୁଛୁ దేవుడు వారిని పావుల చేత కనిపించినట్లుగా ଆଉ చూస్తున్నాం। ପରମେଶ୍ୱର ସେମାନଙ୍କୁ ସର୍ପ ଦ୍ୱାରା ଦଂଶନ କରାଇଲେ ବୋଲି ଲେଖା ఈ ହେଇଛି। రోజున కూడా మనం పాపంతో నింపబడి ఉన్నాం। ଆଜି ଆମେ ମଧ୍ୟ ସେଇ ପାପରେ ପରିପୂର୍ଣ୍ଣ। మానవుడు ప్రతి ఒక్కడు పాపం అనే విషంతో నింపబడి ఉన్నాడు। ଆଉ ପ୍ରତ୍ୟେକ ମନୁଷ୍ୟ ସେଇ ପାପ ରହିତ ବିଷରେ ପରିପୂର୍ଣ୍ଣ ହୋଇଛି। ఇక్కడ మనం చూస్తున్నాం এই ସ୍ଥାନରେ ଆମେ ଦେଖୁଛୁ ఇక్కడ సర్పను పంపించడం ఉంది। ଆଉ এই ସ୍ଥାନରେ ସର୍ପକୁ ପଠାଇଲେ ବୋଲି ఏ సర్పాల ముందు అక్కడ କୋଉ ସର୍ପ ବୋଲି ଲେଖା ହେଇଛି? అగ్ని సర్పములు, ଅଗ୍ନିର ସର୍ପ। అనగా తాపకరమైన సర్పములు। ଆଉ ଅଗ୍ନିର ଅର୍ଥ ହଉଛି ସେ ఫైరీ సర్పెంట్ అంటే తాపకరమైనవి, విషాక్త సర్పం, ବିଷାକ୍ତ ସର୍ପ। విషక్త సర్పం। 9వ వచనం మళ్ళీ చదవండి। ଆଚ୍ଛା, ତ ମୂଷା ପିତ୍ତଳର ଏକ ସର୍ପ ନିର୍ମାଣ କରି ପତାକା ଦଣ୍ଡ ଉପରେ ରଖିଲେ, ତହିଁରେ ସର୍ପ କୌଣସି ମନୁଷ୍ୟକୁ ଦଂଶନ କଲେ, ସେ ସେହି ପିତ୍ତଳ ସର୍ପ ପ୍ରତି ଦୃଷ୍ଟି କରନ୍ତେ ସେ ବଞ୍ଚିଲା। ఏ సర్పాల ఉంది అక్కడ? ପିତ୍ତଳ ସର୍ପ। దానికి ముందు తాపకరమైన సర్పాలు ఉంది అక్కడ। విషాక్త సర్పం. 6వ వచనం చదవండి, 6వ వచనం। ସେତେବେଳେ ସଦାପ୍ରଭୁ ଲୋକମାନଙ୍କ ମଧ୍ୟରେ ଦାହକ ସର୍ପ ପ୍ରେରଣ କରନ୍ତି। దాహక సర్పం, దాహక సర్పం అంటే ఏంటి? ଦାହକ ସର୍ପ ପ୍ରେରଣ କରନ୍ତେ ସେମାନେ ଲୋକମାନଙ୍କୁ ଦଂଶନ କଲେ, ତହିଁରେ ଇସ୍ରାଏଲ ଅନେକ ଲୋକ ମଲେ। తెలుగు బైబిల్లో రాయబడింది తెలుగు బైబిల్లో తాపకరమైన సర్పములు।
ଆଉ ତାହାକୁ ଦାହକ ସର୍ପ తాపకరం అంటే అగ్ని మంటలు కలిగించే పావులు అన్నమాట. ଆଉ ଦାହକ ସର୍ପର ଅର୍ଥ ହେଉଛି ଅଗ୍ନି ପରି ଜଳାଇବେ అంటే అవి కరిస్తే ସେ ଯଦି ଚାବିଲେ శరీరం అంతా అగ్నిలాగా మంటలు వచ్చేస్తాయి ସମସ୍ତ అన్నమాట. ଶରୀର ମଧ୍ୟରେ ଅଗ୍ନି ପରି ଜ୍ୱଳନ୍ତା ବାହାରି శరీరం అంతా కూడా మంటలు పుట్టి ସମସ୍ତ ଶରୀରରେ ସେ ଅଗ୍ନି ପରି ଲାଗେ భయంకరమైన బాధతో చచ్చిపోతారు. ଭୟଙ୍କର ଦୁଃଖରେ ମରିଯିବେ తాపకరమైన సర్పములు ଆଉ ସେଇ ଦାହକ ସର୍ପ ମାନେ ఇశ్రాయేలు ప్రజలు కరువగా ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କୁ ଯେତେବେଳେ ଚାବିଲେ వాటి ప్రభావం వలన ସେଇ ପ୍ରଭାବରେ ఇశ్రాయేలు మరణకరమైన స్థితిలోనికి చేరుకున్నారు. ଆଉ ଇସ୍ରାଏଲ ଲୋକମାନେ ମୃତ୍ୟୁର ବସରେ ପଡିଲେ అవి వారిని కరిచాయి. ଆଉ ସେମାନଙ୍କୁ ଦଂଶନ କଲେ ఇశ్రాయేలు ప్రజల్లో చాలా మంది చనిపోయారు. ଇସ୍ରାଏଲର ବହୁତ ଲୋକ ମରିଗଲେ ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ ఈ రోజున కూడా ఏం జరుగుతుంది? ଆଜି ମଧ୍ୟ କଣ ହଉଛି చాలా మందిని సర్పాలు కాటు వేస్తా ఉన్నాయి. ଅନେକ ଲୋକମାନଙ୍କୁ ସର୍ପ ଚାବୁଅଛି ఈ రోజున గుర్తించాలి. ଆଜି ମନେ କରିବା ఎందుకు కారణం ఏమిటి? କାରଣ କଣ దేవుడు ఎందుకు పంపిస్తాడు? ପରମେଶ୍ୱର କାହିଁକି ପଠାନ୍ତି ఎందుకు సాతానుకు ఆదేశం ఇస్తాడు? କାହିଁକି ଶୈତାନକୁ ଆଦେଶ ଦିଅନ୍ତି మనం చనిపోవడం దేవుని ఇష్టం ଆମେ కాదు. ମରିଯିବା ଈଶ୍ୱରଙ୍କ ଇଚ୍ଛା మనం ନୁହେଁ బాధపడడం దేవుని ఇష్టం కాదు. ଆମେ ଦୁଃଖରେ ରହିବା మన ପ୍ରଭୁ శరీరం అంతా ఈ మంటలతో బాధపడి చనిపోవడం దైవ చిత్తము కాదు. ଆମମାନଙ୍କ ସମସ୍ତ ଶରୀର ସେଇ ଜ୍ୱଳନ୍ତା ଅଗ୍ନିରେ ପ୍ରଭାବିତ ହେବା ଈଶ୍ୱରଙ୍କ ଇଚ୍ଛା ନୁହେଁ ఎప్పుడైతే దేవుని సన్నిధి నుంచి దూరం అయిపోతామో ଯେତେବେଳେ ଆମେ ପରମେଶ୍ୱରଙ୍କ ଉପସ୍ଥିତିରୁ ଦୂରକୁ దేవుడు ଯିବା అన్నిటినీ కలుగ చేస్తున్నా ପରମେଶ୍ୱର ସବୁ ଯୋଗାଇଲେବି మనం దేవుని మీద ఆధారపడకుండా ଆମେ ପରମେଶ୍ୱରଙ୍କ ଉପରେ ନିର୍ଭର ନ କରି దేవుని మీద గాని తిరుగుబాటు చేసినట్లుగా ଆମେ ఉంటే ପରମେଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧାଚରଣ କଲେ చాలా భయంకరమైన. ତାହା ବହୁତ ఈ ଭୟଙ୍କର రోజున దేవుడు మనకి ఇశ్రాయేలు ప్రజల కంటే అధికమైన సేఫ్టీని ఇచ్చాడు. ଆଜି ଆମମାନଙ୍କୁ ସେ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଠାରୁ ଅଧିକ ସେଫ୍ଟି ଦେଇଛନ୍ତି అనేకమైన సౌకర్యాలు మనకు కలుగజేశాడు. ଅନେକ ଆମମାନଙ୍କୁ ସୁଖ ଶାନ୍ତି వారి ଦେଇଛନ୍ତି కంటే ఎక్కువ ఆశీర్వాదాలు ତାଙ୍କ కలుగజేశాడు. ଠାରୁ ଅଧିକ ଆଶୀର୍ବାଦ ଦେଇଛନ୍ତି ఈ లోకమైన అరణ్యంలో దేవుడు నడిపిస్తున్నాడు. ଏଇ ଜଗତ ସମ୍ପର୍କୀୟ ଅରଣ୍ୟରେ ଆମକୁ ଚଳଉଛନ୍ତି కృపామయుడైన దేవుని సహాయాన్ని ଆଉ ସେ ଦୟାମୟ ଈଶ୍ୱରଙ୍କ ସାହାଯ୍ୟକୁ మరిచిపోయి ଆମେ ଭୁଲି ଯାଇ ఇశ్రాయేల్ కంటే ఇంకా ఎక్కువగా దేని మీద తిరుగుబాటు చేస్తున్నావేమో. ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଠାରୁ ଆହୁରି ଅଧିକ ଆମେ ପରମେଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧାଚରଣ କରୁଛୁ କି అది ఎంత విచారకరం. ତାହା କେତେ ଦୁଃଖର ప్రియ ବିଷୟ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ దేవుడు చేస్తున్న మేళ్లను ఆ ପରମେଶ୍ୱରଙ୍କ ଉପକାରକୁ ମଙ୍ଗଳ మరిచిపోతే ଆମେ ଯଦି ଭୁଲିଗଲେ నేను అనుకుంటున్నాను ମୁଁ ଭାବୁଛି ఇశ్రాయేల్ ప్రజల మీదకి వచ్చిన సర్పాలు ఇంకా మన మీద ఇంకా ఎక్కువ రావాలి. ଆଉ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ଯେଉଁ ଦାହକ ସର୍ପ ହେଇଥିଲେ ତାଠାରୁ ଅଧିକ ଆମ ଉପରକୁ ଆସିବାର ଅଛି కారణం ఏంటి? କାରଣ କଣ వారి కంటే మనం అధికమైన ఆశీర్వాదాలు ତାଙ୍କ పొందుతాం. ଠାରୁ ଆମେ ଅଧିକ ଆଶୀର୍ବାଦ ପ୍ରାପ୍ତ వారి ଲୋକ కంటే దేవుని కృపను పొందామా? ଆଉ ତାଙ୍କ ଠାରୁ ଅଧିକ ପରମେଶ୍ୱରଙ୍କ ଅନୁଗ୍ରହ ପାଇଛୁ వారి కంటే సేఫ్టీలో ఉన్నామా? ତାଙ୍କ ଠାରୁ ଅଧିକ ଆମେ ଯତ୍ନରେ ଅଛୁ అయినా సరే ତଥାପି దేవునికి వ్యతిరేకంగా మాట్లాడు. ପରମେଶ୍ୱରଙ୍କ ବିରୁଦ୍ଧରେ କଥା ହେଲେ దేవుడు ఇచ్చినది తినుచు. ఆ పరమేశ్వర ଯାହା ଯୋଗ దేవుడి ତାହା అనుభవిస్తూ ପରମେଶ୍ୱରଙ୍କ ଯାହା ଦଉଛି దేవుని ఆరాధించక, ଆଉ ଈଶ୍ୱରଙ୍କୁ ଆରାଧନା ନ କରି దేవుని జ్ఞాపకం చేసుకోక ଜୀବନ୍ତ ଈଶ୍ୱରଙ୍କୁ ମନେ ନ କରି దేవుడు మరి తాపకరమైన మంటలు రప్పించకపోతే ఏం రప్పిస్తాడు? ଆଉ ପରମେଶ୍ୱର ସେଇ ଦାହକ ସର୍ପ କରି ଅଗ୍ନି ନ ପଠେଇଲେ ଆଉ କଣ ପଠେଇବେ? కనుక వాస్తవానికి ఇశ్రాయేల్ కంటే ఎక్కువ శిక్షకు మనం అర్హులం ప్రియ దేవుడు. ଆଉ ବାସ୍ତବିକରେ ଆମେ ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଠାରୁ ମଧ୍ୟ ଆମେ ଅଧିକ ଇଏ ଲୋକ కనుక ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ଲୋକମାନେ పాము కరిచినప్పుడు విషం ଆଉ ସର୍ପ ଯେତେବେଳେ ଦଂଶନ କଲା ସେଇ ବିଷ శరీరంలో నరాలలోనికి ଆଉ ప్రావేశించింది. ସେଇ ଶରୀରର ସମସ୍ତ ଶିରା ପ୍ରଶିରାରେ ପ୍ରବେଶ କଲା సాతాను చేత కరవబడిన ଆଉ ଶୈତାନ ଦ୍ୱାରା ଦଂଶନ ହୋଇଥିବା మనందరం విషం చేత నింపబడ్డాం. ଆମେ ସମସ୍ତେ ସେଇ ସର୍ପ ବିଷ ଦ୍ୱାରା ପରିପୂର୍ଣ୍ଣ ఆ విషానికి విరుగుడు ఎక్కడ ఉంది? ଆଉ ସେଇ ବିଷକୁ କୋଉଠି ମାନେ ହାଲକା ହେବା హల్లెలూయా. ହାଲେଲୁୟା వీరందరూ కూడా ఏం చేస్తున్నారు? ଏଇ ସମସ୍ତେ କଣ କରୁଛନ୍ତି చనిపోతున్నారు. ମରି ଯାଉଛନ୍ତି చాలా మంది తాపకర మంటలతో బాధపడతా ఉన్నారు. ଅନେକ ଲୋକମାନେ ସେହି ଦାହକ ଅଗ୍ନିରେ ଜଳ ଯାଉଛନ୍ତି ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ వెంటనే ସାଙ୍ଗେ ସାଙ୍ଗେ మోసే దగ్గరికి వచ్చారు. ମୋସାଙ୍କ ନିକଟକୁ ଆସିଲେ 7వ వచనం అంటున్నారు. 7 ପର୍ବରେ କହୁଛନ୍ତି కాబట్టి ప్రజలు మోసే యొద్దకు వచ్చి మేము యెహోవాకును నీకును విరోధముగా మాట్లాడి పాపము చేసితిమి. ଆଉ ସେଇମାନେ ସମସ୍ତ ଲୋକମାନେ ମୋସାଙ୍କ ନିକଟକୁ ଆସି ପରମେଶ୍ୱର ଆଉ ମୋସାଙ୍କ ବିରୁଦ୍ଧରେ ଆମେ ପାପ କରିଅଛୁ କାଳେ చదవండి ఒకసారి అది. 21:7. ଏନିମନ୍ତେ ଲୋକମାନେ ମୋସାଙ୍କ ନିକଟକୁ ଆସି କହିଲେ, ଆମ୍ଭେ ମାନେ ପାପ କରିଅଛୁ, କାରଣ ଆମ୍ଭେ ମାନେ ସଦାପ୍ରଭୁଙ୍କ ବିରୁଦ୍ଧରେ ଓ ତୁମ୍ଭ ବିରୁଦ୍ଧରେ କଥା କହିଅଛୁ। ସଦାପ୍ରଭୁଙ୍କ ନିକଟରେ ପ୍ରାର୍ଥନା କର ଯେପରି ସେ ଆମ୍ଭମାନଙ୍କ ନିକଟରୁ ଏହି ସର୍ପ ମାନଙ୍କୁ ଦୂର କରିବେ। ତେଣୁ ମୋସା ଲୋକମାନଙ୍କ ନିମନ୍ତେ ପ୍ରାର୍ଥନା କଲେ। హల్లెలూయా ହାଲେଲୁୟା హల్లెలూయా ହାଲେଲୁୟା
ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ, సర్పాలు ఎప్పుడైతే కాటు వేసాయో ଯେତେବେଳେ ସର୍ପ ଚାବିଲେ వారి మంటలతో ସେମାନେ శరీరం అంతా పొగలు వచ్చేస్తున్నాయి. ସେମାନେ ସମସ୍ତ ଶରୀର ଜଳ వారి దేహంలో కూడా మండిపోతా ఉంది. ସେମାନଙ୍କ ସମସ୍ତ ଶରୀର ଜଳ తట్టుకోలేకపోతున్నారు. ସହି ପାରୁନାହାନ୍ତି, చచ్చిపోయే స్థితిలో ఉన్నారు. ମରିଯିବା కొన్ని ପରିସ୍ଥିତିରେ గడియల్లో చచ్చిపోతారు. କିଛି ଘଡ଼ି ମୁହୂର୍ତ୍ତରେ అనేక మంది చనిపోతున్నారు. ଅନେକ ଲୋକ ఇంకా ମରିଯାଉଛନ୍ତି, చనిపోయే స్థితిలో ఉన్నారు. ଆହୁରି ମରିଯିବାର ପରିସ୍ଥିତି ଅଛି। కరవలేని చాలా మంది ఉన్నారు. ଆଉ ନ ଚାବିଲା ଲୋକ ବହୁତ ଅଛନ୍ତି। వాళ్ళు ସେଇମାନେ కలిసిన వాళ్ళు ଆଉ ଯୋଉମାନେ ଚାବିଲେ అందరూ ఎక్కడికి వచ్చారు? ସମସ୍ତେ మోషే దగ్గరికి వచ్చారు. ମୋଶେଙ୍କ నిକଟକୁ ଆସିଲେ, అయ్యా, మా కొరకు ప్రార్థన ଆମ చేయి. ପାଇଁ ପ୍ରାର୍ଥନା କର, మేము దేవునికి నీకు వ్యతిరేకంగా ଆମେ మాట్లాడాం. ପରମେଶ୍ୱର ତୁମ ବିରୁଦ୍ଧରେ ବଚସା మమ్మల్ని କରୁଛୁ, క్షమించండి. ଆମମାନଙ୍କୁ କ୍ଷମା କର, మమ్మల్ని రక్షించండి. ଆମକୁ ରକ୍ଷା କର, మమ్మల్ని కాపాడండి. ଆମକୁ ଉଦ୍ଧାର କର, మమ్మల్ని బ్రతికించండి. ଆମମାନଙ୍କୁ ବଞ୍ଚାଅ। మేము బతకాలని ఆశ ఉంది. ଆମେ ବଞ୍ଚିବାର ଆଶା మాకు ଅଛି, చనిపోవాలని ఆశ ଆମେ లేదు. ମରିଯିବା ପରେ ଆମର ଇଚ୍ଛା ନାହିଁ। మమ్మల్ని రక్షించు. ଆମମାନଙ୍କୁ ఉଦ୍ଧାର କର। ఈ దేవునికి ప్రార్థన చేయి. ଆଉ ତୁମର ଈଶ୍ୱରଙ୍କ ନିକଟରେ ପ୍ରାର୍ଥନା అవును କର। ప్రియ దేవుని బిడ్డలారా, ହଁ ప్ରିୟ ମଣ୍ଡଳୀ, ఈ రోజు నా స్థితిలోకి మనం రావాలి. ଆଜି ଆମେ ସେଇ ସ୍ଥିତିକୁ ଯିବା। ఈ రోజు మనం కూడా పాపమనే విషంతో నింపబడి ఉన్నాం. ଆଜି ଆମେ ମଧ୍ୟ ସେଇ ପାପ ରହିତ ବିଷୟରେ ପରିପୂର୍ଣ୍ଣ అనాది ଅଛୁ। కాలం నుండి ଆଜି କାଳରୁ ఆదాము నుండి వచ్చిన విషము ଆଉ ଆଦମ ହବାଙ୍କ ଠାରୁ ହେଇଥିବା ବିଷ ప్రతి ఒక్కరిలో ପ୍ରତ୍ୟେକ ଜଣଙ୍କରେ అందరిలో ప్రవేశిస్తున్న పాపం నుండి ସମସ୍ତଙ୍କଠାରେ ପାପରେ ପ୍ରବେଶ କରୁଅଛି, విడుదల పొందడానికి ଉଦ୍ଧାର ପାଇବା ପାଇଁ। ఈ రోజు నీకు మనకు అవసరమై ఉంది. ଆଜି ଆମମାନଙ୍କୁ ପ୍ରାର୍ଥନା ఈ ଆବଶ୍ୟକ। రోజున ఆలోచన చేయండి. ଆଜି ଆମେ ଚିନ୍ତା మన କରିବା, ఆలోచనలో విషం ఉంది. ଆମର ବି ଚିନ୍ତାଧାରାରେ ବିଷ ଅଛି, మన యొక్క మాటలో విషం ఉంది. ଆମ କଥାବାର୍ତ୍ତାରେ మన ବିଷ, క్రియల్లో విషం ఉంది. ଆମର କାର୍ଯ୍ୟକଳାପରେ మన ବିଷ, కార్యాల్లో విషం ఉంది. ଆମର କାର୍ଯ୍ୟକଳାପରେ ବିଷ। మన యొక్క ప్రతి విషయంలో కూడా భయంకర జీవితం జీవిస్తున్నాం. ମାନେ ପ୍ରତ୍ୟେକ విషୟରେ ଭୟଙ୍କର ଜୀବନ କାଟୁଛୁ। మరి ఏం చేయాలా? ଆମେ କଣ କରିବା? ప్రకటన గ్రంథం 3వ అధ్యాయం 1వ వచనంలో ପ୍ରକାଶିତ 3:1 ପଦରେ, నీ జీవించున్న పేరున్నది కానీ నీవు దేవుని దృష్టిలో మృతుడవే. ତୁମେ ନାମ ମାତ୍ରକେ ବଞ୍ଚିଛ, କିନ୍ତୁ ପରମେଶ୍ୱରଙ୍କ ଦୃଷ୍ଟିରେ ମୃତ କଳ୍ପନା అవును ప్రియ ଅଟ। దేవుని బిడ్డలా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈ రోజున మృତ తుల్యమైన మన ଆଜି ଆମେ జీవితాలు ମୃତ ତୁଲ୍ୟ ଜୀବନରେ దేవుని దగ్గరికి రావాలి. ପରମେଶ୍ୱରଙ୍କ ନିକଟକୁ ଆସିବା। మోషే దగ్గరికి వచ్చినట్లుగా ଆଉ ମୋଶାଙ୍କ ନିକଟକୁ ଯେପରି ଇସ୍ରାଏଲକୁ ଆସିଲେ, ସେହିପରି ପରମେଶ୍ୱରଙ୍କ ଦାସ నీ ନିକଟକୁ ଆସିବା। దైవజనుడు అవసరం. ଆଉ ଆପଣମାନଙ୍କୁ ଈଶ୍ୱରଙ୍କ ଦାସ నీ దేవుడు అవసరం. ଆପଣଙ୍କ ଈଶ୍ୱର ଆବଶ୍ୟକ। దైవజనుడు నీ కొరకు ప్రార్థన చేయాలి. ଆଉ ଈଶ୍ୱରଙ୍କ ଦାସ ପ୍ରାର୍ଥନା କରିବେ। దైవజనుడు నీ పాపం కొరకు ప్రార్థన ଆଉ చేయాలి. ଈଶ୍ୱରଙ୍କ ଦାସ ଆପଣମାନଙ୍କ ପାପରୁ ଉଦ୍ଧାର ପାଇଁ ପ୍ରାର୍ଥନା దేవుడు କରିବେ। నిన్ను క్షమించాలి అంటే ଆଉ ପରମେଶ୍ୱର ଆପଣଙ୍କୁ କ୍ଷମା నీవు କରିବେ। దేవుని సన్నిధిని కలిగి ఉండాలి. ଆଉ ଆପଣମାନେ ପରମେଶ୍ୱରଙ୍କ ଉପସ୍ଥିତିରେ నీవు ଲାଗିବେ। దేవుని ఆరాధన కలిగి ఉండాలా. ଆପଣମାନେ ଈଶ୍ୱରଙ୍କୁ ଆରାଧନା నీవు କରିବେ। ఒక సంఘాన్ని కలిగి ఉండాలా. ଗୋଟିଏ ମଣ୍ଡଳୀରେ ରହିବାର ଅଛି। హల్లెలూయా. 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 ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈ సర్పము యొక్క విషము నుండి వీరుడు కావాలి. ఇప్పుడు ଆଉ ଏଇ ବିଷ ରହିତ ସର୍ପରୁ ଉଦ୍ଧାର ପାଇବାର ଅଛି। వీరు రక్షింపడాలంటే మార్గం ఏంటి? ଆଉ ଉଦ୍ଧାର ପାଇବାର ଅଛି ବୋଲେ ପଥ କଣ? వీరికి బ్రతకాలని ఆశ ఉంది. ଏମାନଙ୍କର ବଞ୍ଚିବାର ଆଶା కానీ ଅଛି। ఏ విధంగా రక్షింపడతారు? କିପରି ଏମାନେ ଉଦ୍ଧାର ପାଇବେ, ବଞ୍ଚିବେ? స్తోత్రం. హల్లెలూయా. ଧନ୍ୟବାଦ। హల్లెలూయా. హల్లెలూయా. హల్లెలూయా। మోషే దగ్గరికి వచ్చి అడిగినప్పుడు, ମୋଶାଙ୍କ ନିକଟକୁ ଯେତେବେଳେ వారి ଆସିବେ, పాపాన్ని ఒప్పుకున్నప్పుడు, ଯେତେବେଳେ ନିଜ ନିଜ ପାପ వారి ସ୍ୱୀକାର తప్పులు ఒప్పుకున్నప్పుడు, ଯେତେବେଳେ ସେମାନେ ଅନୁତାପ କରି వారి ଭୁଲ జీవితాలు ପଶ୍ଚାତାପ దేవునికి କଲେ, ସମର୍పించుకున్నప్పుడు, ତାଙ୍କର ବ୍ୟକ୍ତିଗତ ଜୀବନ ଯେତେବେଳେ ଈଶ୍ୱରଙ୍କୁ ସମର୍ପିତ మోషే దేవునికి ప్రార్థన చేసి, ସେତେବେଳେ ମୋଶା ଈଶ୍ୱରଙ୍କ ନିକଟରେ ପ୍ରାର୍ଥନା କଲେ। హల్లెలూయా. హల్లెలూయా। కనుక ఇప్పుడు వారికి విరుగుడు కావాలా. ଏବେ ସେମାନଙ୍କୁ ଉଦ୍ଧାର ଦରକାର। ఎలా విరుగుడు వస్తుంది? କିପରି ଉଦ୍ଧାର ପାଇବେ? సర్పం కాటు నుండి విరుగుడు ఎలా వస్తుంది? ଆଉ ସେଇ ସର୍ପର କାଟିବା ଠାରୁ କିପରି ଉଦ୍ଧାର ପାଇବେ? ఇప్పుడు వారికి అర్థమైంది. ଏବେ ସେମାନେ ବୁଝିପାରିଲେ। వారు మరణించిన సమయంలో వారు గ్రహించగలిగారు వారి తప్పుని. ଆଉ ସେମାନେ ମୃତ୍ୟୁ ମରିବା ପୂର୍ବରୁ ସେମାନଙ୍କ ନିଜ ଭୁଲକୁ ବୁଝିପାରିଲେ। అంతేకాదు వారి పాపాలను గ్రహించగలిగారు. ସେତିକି ନୁହେଁ, ସେମାନଙ୍କ ପାପକୁ ସେମାନେ ଅନୁତାପ କଲେ। వెంటనే దేవుని దగ్గరికి వచ్చి ସାଙ୍ଗେ ସାଙ୍ଗେ ପରମେଶ୍ୱରଙ୍କ వారి ନିକଟରେ జీవితాలు సమర్పించుకున్నారు. ସେମାନଙ୍କ ବ୍ୟକ୍ତିଗତ ଜୀବନକୁ ସମର୍ପିତ କଲେ। దేవుని శిక్ష వారి మీద పడగా ଆଉ ପରମେଶ୍ୱରଙ୍କ ଦଣ୍ଡ ଯେତେବେଳେ ତାଙ୍କ ଉପରେ ପଡିଲା, వారు దేవునికి మోసేను అడుగుచా ఉన్నారు. ଆଉ ସେତେବେଳେ ସେମାନେ ପରମେଶ୍ୱରଙ୍କ ମୋଶାଙ୍କୁ పଚାరుଛନ୍ତି। అవును ప్రియ దేవుని బిడ్డ, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, అవిధేయతలో ఉన్న వారిని క్రమపరిచేది శ్రమ మాత్రమే. ଆଉ ଯେଉଁମାନେ ପରାଜୟରେ ଥାନ୍ତି, ଆଉ ସେମାନଙ୍କୁ ସେଇ ସମସ୍ୟା ଦ୍ୱାରା ପରାଜୟ ପାଇବେ। బెత్తం వాడకపోతే కుమారుడు దారిలోనికి రాడు. బెత్తం వాడకపోతే కర్ర వాడకపోతే. ଆଉ ଯଦି ବେତ ମାନେ ବାଡି ବ୍ୟବହାର ନ କଲେ ପୁତ୍ର ଫେରି ଆସିବ ନାହିଁ। బైబిల్ గ్రంథంలో రాయబడింది. బైబిల్లో ଲେଖା ହେଇଛି। సామెతలు 13వ అధ్యాయం 24వ వచనంలో ହିତ ଉପଦେଶ 13 ପର୍ବ 24 ପଦରେ, బెత్తం వాడని వాడు తన కుమారునికి విరోధవుతాడు. ଯେ ଯୋଉ ପିତା ଶାସନ ନ କରେ ତାଙ୍କ ପୁତ୍ରର ବିରୁଦ୍ଧ ହେଇଯିବ। కుమారుని ప్రేమించి వాడు వారిని శిక్షించును. ଆଉ ଯୋଉ ପୁତ୍ରକୁ ଯୋଉ ପିତା ଶାସନ କରେ ତାକୁ ସେ ଘୃଣା କରିବନି।
जे जे बाड़ी व्यवहार करबाकू त्रुटि करे हाँ। से अपना पुत्र को घृणा करे हम्म। जे जहा को प्रेम करे से यथा काल रे शास्त्री दिए శాస్త్రి శాస్త్రి ది. హల్లెలూయా హల్లెలూయా. నరకంలో శిక్షింపబడకుండా ఉండాలి అంటే ଆଉ ନର୍କରେ ଦଣ୍ଡ ନ ପାଇବା ପରେ ରହିଲେ ఇప్పుడే ఈ లోకంలోనే మనం ప్రభు చేత శిక్షింపబడుట మేలు ଏବେ ଏଇ ଜଗତରେ ବଞ୍ଚି ଥାଉ ଥାଉ ଆମେ ପ୍ରଭୁଙ୍କ ବାକ୍ୟ ଦ୍ୱାରା ଦଣ୍ଡ ନିଆ ହେବା ଆବଶ୍ୟକ అవునా కాదా ହଁ କି ନାଇଁ ఓ అన్న వాళ్ళ దేవునికి స్తోత్రం ଯେତେବେଳେ ହଁ କହୁଛନ୍ତି హల్లెలూయా. హల్లెలూయా. అవును ప్రియ దేవుడి ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ నరకం చాలా ଆଉ భయంకరమైనది ନର୍କ ବହୁତ ଭୟଙ୍କର ଅଟେ మన కాలం కొంతకాలం మాత్రమే ଆମର ଏଇ పృథిବୀରେ କିଛି ଦିନ ଅଟେ 70 సంవత్సరాలు అధిక బలం ఉంటే 80 సంవత్సరాలు 70 ବର୍ଷ ଅଧିକ ବଳିଲେ 80 అయినా ବର୍ଷ సరే ఆవేశము ତଥାପି ଦୁଃଖ ମାତ୍ର అయితే ହେଲେ నరకము ନର୍କ సంవత్సరాలు ବର୍ଷ ବର୍ଷ 100 ଧରି సంవత్సరాలు 100 ବର୍ଷ 1000 సంవత్సరాలు 1000 ବର୍ଷ లక్ష సంవత్సరాలు ଲକ୍ଷେ ବର୍ଷ కోట్ల సంవత్సరాలు କୋଟି ବର୍ଷ యుగ యుగములు ଯୁଗ ରହିବ బాధ అనుభవించే కంటే ଦୁଃଖ ପାଇବା ଠାରୁ తాపకరమైన మంట పాములు కలిసినప్పుడు ఎలాగైతే అగ్ని మంటలు వస్తున్నాయో ଆଉ ସେ ପାପ ରହିତ ଜୀବନରେ ଯେପରି ସେ ଅଗ୍ନିର ମାନେ ଶବ୍ଦ ଆସୁଛି పాములు కలిసినప్పుడు ఎలాగైతే మంటలతో కూడిన యొక్క బాధ వస్తుందో ଆଉ ସାପ ମାନେ ଯେତେବେଳେ କାମୁଡୁଥିଲେ ସେତେବେଳେ ସେ ଅଗ୍ନି ଦ୍ୱାରା ଯେପରି ଦୁଃଖ ପାଉଥିଲେ నరకంలో కూడా దానికంటే 1000 రెట్లు మంట ଆଉ ఉంటుంది. ଆମେ ଯଦି ନର୍କରେ ନିକ୍ଷେପ ହେବା ତାଠାରୁ ଆଉ 100 ଗୁଣ ଆମେ ଅଧିକ ମାନେ ଜଣାଇ కనుక ପାରିବା ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ కొరింథీయులకు రాసిన మొదటి పత్రిక ପ୍ରଥମ କରନ୍ତି 11:32 వచనంలో 11 ପର୍ବ 32 ପଦରେ మనము తీర్పు పొందిన ఎడల ଆମେ ଯଦି ବିଚାରିତ ନହେଲେ లోకముతో పాటు ଜଗତ ସହିତ మనకు శిక్షావిధి కలిగినట్లు ప్రభు చేత శిక్షింపబడుచున్నాము. ଆମେ ଦଣ୍ଡ ପ୍ରାପ୍ତ ହେବା ପାଇଁ ପ୍ରଭୁଙ୍କ ଦ୍ୱାରା ଦଣ୍ଡନୀୟ ହେଉଛୁ అవును ప్రియ దేవుని ହଁ బిడ్డలారా, ପ୍ରିୟ ମଣ୍ଡଳୀ దేవుని చేత శిక్షింపబడుట మేలే. ଆଉ ପରମେଶ୍ୱରଙ୍କ ଦ୍ୱାରା ଆମେ ଶାସନ ହେବା ଭଲ ଅଟେ। ఎందుకంటే శ్రమ రాగానే పాపాన్ని గుర్తించగలుగుతున్నాం. କାହିଁକି ଆମେ ସମସ୍ୟା ଆସିଲା କ୍ଷଣି ଆମର ପାପକୁ ଅନୁତାପ మన କରିପାରୁ మేలు కోరి దేవుడు శ్రమలు రప్పిస్తాడు. ଆଉ ଆମ ମାନଙ୍କ ଭଲ ପାଇଁ ସମସ୍ୟା ପରମେଶ୍ୱର ଆଣନ୍ତି హల్లెలూయా. హల్లెలూయా. ఒక మనిషి పాపంలో పడిపోయినప్పుడు ଜଣେ ମନୁଷ୍ୟ ଯେତେବେଳେ ପାପରେ ఒక మనిషి దేవునికి దూరం అయిపోయినప్పుడు ଜଣେ ମନୁଷ୍ୟ ପରମେଶ୍ୱରଙ୍କ ଠାରୁ ଦୂର ହେଇଗଲେ దేవుడు శ్రమలు రప్పిస్తాడు. ଆଉ ପରମେଶ୍ୱର କ୍ରୋଧ ଆଣନ୍ତି కనుక శ్రమలు మనల్ని ఏం చేస్తాయి? ଆଉ ସେଇ କ୍ରୋଧ ଆମକୁ କଣ କରେ దావీదు అంటాడు, ଦାଉଦ କହନ୍ତି నేను శ్రమనందు ଅନ୍నిటి నాకు మేలయ్యింది. ଆଉ ମୁଁ ଯଦି କ୍ଲେଶ ମଧ୍ୟ ଦେଇ ଗମନ କଲେ ତାହା ମୋ ପାଇଁ ମଙ୍ଗଳ ଅଟେ పౌలు గారు అంటారు, ପାଉଲ କହନ୍ତି మన మేలు కొరకే ଆମ ମାନଙ୍କ ଉପକାର ପାଇଁ మనము తన పరిశుద్ధతలో పాలు పొందాలని, ଆମେ ମାନେ ତାହାଙ୍କ ପବିତ୍ରତାର ସହଭାଗିତା మన ଭାବେ మేలు కొరకే ఆయన మనల్ని శిక్షిస్తున్నాడు. ଆମମାନଙ୍କ ଉପକାର ପାଇଁ ସେ ଆମମାନଙ୍କୁ ଶାସନ କରନ୍ତି హల్లెలూయా. ହାଲେଲୁୟା దేవుడు ఎందుకు శిక్షిస్తున్నాడు? ପରମେଶ୍ୱର କାହିଁକି ଦଣ୍ଡ ଦଉଛନ୍ତି మన మేలు కొరకే. ଆମ ମାନଙ୍କ ମଙ୍ଗଳ ପାଇଁ మనకు ఒక నిరీక్షణ ఉంది. ଆମ ମାନଙ୍କ ଗୋଟେ ଅପେକ୍ଷାକୃତ మనం ଜୀବନ ఇక్కడ చనిపోయినా, ଯଦି ଏ ସ୍ଥାନରେ ମରିଗଲେ కరోనా వైరస్ వచ్చి చనిపోయినా, କରୋନା ଭାଇରସ ରେ ମରିଗଲେ పరలోక రాజ్యం చేరుతాం. ସ୍ୱର୍ଗ ରାଜ୍ୟରେ ପ୍ରବେଶ କରିବା ఇవాళ ఇక్కడున్నా ଏଇଟା ଥିଲେ దేవుని కొరకు బ్రతుకుతాం. ଈଶ୍ୱରଙ୍କ ପାଇଁ ବଞ୍ଚିବା ఒకవేళ చనిపోయినా ମରିଗଲେ పరలోక రాజ్యం చేరుతాం. ସ୍ୱର୍ଗ ରାଜ୍ୟକୁ ଯିବା నిరీక్షణ ఉందా? ଅପେକ୍ଷାକୃତ ଜୀବନ ఈరోజు ଅଛି భయపడుతున్నావా? ଆଜି ଭୟ କରୁଛ କି ఇక దేని బిడ్డలారా, ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ମଣ୍ଡଳୀ కరోనా వైరస్ భయపడే కాదు, କରୋନା ଭାଇରସ କୁ ଭୟ କରିବାରେ నీలో ఉన్న పాపానికి భయపడాలా. ଆପଣ ମାନଙ୍କ ଅନ୍ତରରେ ଯୋଉ ପାପ ଅଛି ସେଇ ఆ ପାପକୁ ଭୟ పాపం କର నిత్య నరకంలో పడేస్తుందని భయం ସେଇ కలిగి ପାପ ఉండాలి. ସେଇ ଅନନ୍ତ ନର୍କରେ ନିକ୍ଷେପ ఈ କରିବ ଭୟ లోకంలో କରିବା వచ్చేది ఏది కూడా అశాశ్వతమైనది కాదు. ଆଉ ଏଇ ଜଗତର କୌଣସି ବିଷୟ ନିତ୍ୟ ନୁହେଁ హల్లెలూయా. ହାଲେଲୁୟା ఒక ఆమె, ଜଣେ ମା ఒక తల్లి ప్రయాణం చేస్తుందంట. ଯାତ୍ରା କରୁଥିଲା నదిలో నుంచి ప్రయాణం చేస్తుంది ఒక ସେ ନଦୀ బోటులో. ମଧ୍ୟରେ ଗୋଟିଏ ଡଙ୍ଗାରେ ନୌକାରେ ଯାତ୍ରା କରୁଥିଲା ఆమెకి ఇద్దరు కుమార్తెలు. ତାର ଦୁଇଟି ଝିଅ ఆ ఇటు పక్కన పెద్ద కుమార్తె ఉంటుంది, ఆ నది అవతల రెండవ కుమార్తె ఉంటుంది. ଆଉ ନଦୀର ଏପଟେ ସାନ ଝିଅ ରହୁଛି ନଦୀ ଆର ପଟେ ବଡ ଝିଅ కనుక బోట్లో వెళ్తా ఉంది. ସେ ଗୋଟେ ଜାହାଜରେ ଯାଉଥିଲା నదిలో వెళ్తున్నప్పుడు ଆଉ ସେଇ ଗୋଟେ ନୌକାରେ ଯାଉଥିଲା భయంకరమైన తుఫాన్ వచ్చేసింది. ଗୋଟେ ଭୟଙ୍କର ତୋଫାନ ଆସିଲା ఆ భయంకర తుఫాన్లు ఇంకా అందరూ మునిగిపోయి చనిపోయే పరిస్థితి వచ్చేసింది. ଆଉ ସେଇ ଭୟଙ୍କର ଝଡ ତୋଫାନରେ ସମସ୍ତେ ବୁଡିକି ନଦୀରେ ମରିଯିବାର ఆ ପରିସ୍ଥିତି బోట్లో ఉన్న వాళ్ళందరూ కూడా ସେଇ ନୌକାରେ ଥିବା ସମସ୍ତେ అందరూ భయపడిపోతున్నారు. ସେମାନେ ସମସ୍ତେ ଭୟ କଲେ ఎవరి దేవుని వాళ్ళు పిలుచుకుంటున్నారు. ନିଜ నిଜ ଈଶ୍ୱରଙ୍କୁ ଡାକିଲେ అయితే ముసలమ్మ పక్కన కూర్చుని ଏ ବୁଢୀମା ଗୋଟେ ପାଖରେ ବସି పాటలు పాడుకుంటుందంట. ସେ గୀତ ଗାଉଛି నవ్వుతా పాటలు పాడుతుందంట. ହସି ହସି ଗୀତ ఈ ଗାଉଛି బోట్ ఏమో మునిగిపోయే పరిస్థితిలో ఉంది. ଏଇ ନୌକାଟି ବୁଣିବା ଆରମ୍ଭ କଲା కానీ ముసలమ్మ ఏం చేస్తుంది?
చేస్తుంది, କିନ୍ତୁ ବୁଢୀ ମା କଣ పాటలు କରୁଛି? పాడుతుంది. ସେ గୀତ ଗାଉଛି। ఆ ఓటు నాయకుడు వచ్చి అడిగాడంట, ସେତେବେଳେ ସେ ନୌକାର ମାଲିକ ଆସିକି అమ్మా ପଚାରିଲେ, ఏంటి భయం లేదా? ତୋର ଡର ନାହିଁ କି? అందరూ చచ్చిపోయే స్థితిలో ఉన్నారు, ସମସ୍ତେ మରିବା ପରିସ୍ଥିତିରେ అందరూ ଡରୁଛନ୍ତି। కేకలేసి అరుస్తున్నారు, ସମସ୍ତେ ଚିତ୍କାର କରୁଛନ୍ତି ଭୟରେ। ఏంటమ్మా పాటలు పాడుతున్నావు, ତୁମେ କାହିଁକି ଗୀତ ଗାଉଛ నువ్వు ମା? చచ్చిపోతాను భయం లేదా? ତୁମେ ମରିଯିବ ବୋଲି ଭୟ ନାହିଁ କି? ముసలమ్మ అన్నదట, ସେତେବେଳେ ବୁଢୀ ମା କହିଲା, అయ్యా నాకు భయం లేదు, ମୋର ଡର ନାହିଁ, నేను చచ్చిపోతాను భయమే లేదు నాకు. ମରିଯିବ ବୋଲି ଡର ନାହିଁ। ఏంటది ఎందుకు అలాగంటున్నావు? କାହିଁକି ସେମିତି କହୁଛ କହିଲେ? నాకు ఇద్దరు కూతుర్లు అయ్యా, ମୋର ଦୁଇଟି ଝିଅ, నేను రెండో కూతురు దగ్గరికి వెళ్తున్నాను. ମୁଁ 2 ନମ୍ବର ଝିଅ ପାଖକୁ ଯାଉଛି। ఒకవేళ నేను అటుపక్క వెళ్ళానా ମୁଁ ସେପଟେ ଗଲେ ఆ కూతురు దగ్గరికి వెళ్తాను, ସେ ଝିଅ ପାଖକୁ ଯିବି। ఒకవేళ ఇటు వెళ్ళానా ଯଦି ଇଆଡେ ఏ ଗଲେ కూతురు దగ్గర ఉంటాను. ଏ ଝିଅ ପାଖରେ కానీ ଯିବି। ఇంకో కూతురు ఉండేది, ଆଉ ଗୋଟେ ଝିଅ ଥିଲା, ఆమె చనిపోయింది. ସେ మରିଗଲା। ఒకవేళ నేను చనిపోయానా ଯଦି ମୁଁ మରିଗଲେ ఆ కూతురు దగ్గరికి ସେ వెళ్తాను. ଝିଅ ପାଖକୁ ଯିବି। నేను నమ్ముకున్న దేవుడి దగ్గరికి వెళ్తాను. ମୁଁ ବିଶ୍ୱାସ କରୁଥିବା ଈଶ୍ୱରଙ୍କ ନିକଟକୁ ଯିବି। కానీ నాకు భయం ఏంటి? ମୋର ଆଉ ଭୟ କାହିଁ? బతుకుంటే ବଞ୍ଚିଥିଲେ ఆ కూతురు దగ్గరికి ସେ వెళ్తాను, ଝିଅ ପାଖକୁ, చచ్చిపోతే ମରିଗଲେ ఆ కూతురు దగ్గరికి ସେ వెళ్తాను. ଝିଅ ପାଖକୁ। హల్లెలూయా. హల్లెలూయా. నేను ఎక్కడున్నా ఒకటే, ମୁଁ ଯୋଉଠି ଥିଲେ ବି నేను ଗୋଟିଏ, బతుకున్నా ఒకటే, ମୁଁ చచ్చిపోయినా ବଞ୍ଚିଥିଲେ ఒకటే. ବି ଗୋଟିଏ, ମରିଗଲେ ବି అవును ప్రియ ଗୋଟିଏ। దేవుని బిడ్డ. ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈ రోజు మనకు అటువంటి రియాక్షన్ ଆଜି ଆମମାନଙ୍କର ସେହିପରି ଅପେକ୍ଷାକୃତ ଜୀବନ ଆବଶ୍ୟକ। చావైన మరి లాభం అంటే ଆମେ పౌలు గారు. ବଞ୍ଚିଥିଲେ ଖ୍ରୀଷ୍ଟଙ୍କ ପାଇଁ, ମୃତ୍ୟୁ ହେଲେ ମଧ୍ୟ ତାହା ଭଲ ବୋଲି కానీ ఏ କହିବା। విషయానికి భయపడకు, ଆମେ କୌଣସି ବିଷୟକୁ ଭୟ କରିବା శ్రమ మేలు కొరకే దేవుడు రప్పిస్తాడు. ଆଉ ଆମମାନଙ୍କ ପାଇଁ ସମସ୍ୟା ଆମର ମଙ୍ଗଳ ପାଇଁ ଆଣିଥାନ୍ତି। కనుక ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, భూమి మీద జరుగుతున్న ఈ యొక్క వైరస్ ଏଇ ପୃଥିବୀରେ ଯୋଉ ଭାଇରସ କୁ ఎందుకు వస్తుంది କାହିଁକି ଆସୁଛି ఆలోచన చేయాలి. ଚିନ୍ତା କରିବା। ఎందుకని କାହିଁକି ఇశ్రాయేలు ప్రజలు ଇସ୍ରାଏଲ ଲୋକମାନେ చనిపోతున్న స్థితిలో ମରିଯିବା మరి ସ୍ଥିତିରେ ఎక్కడికి వచ్చారు? କୋଉଠି ଆସିଲେ? దేవుని దగ్గరికి వచ్చారు. ପରମେଶ୍ୱରଙ୍କ దేవుడు ନିକଟକୁ। అదే కోరుకుంటున్నాడు. ପରମେଶ୍ୱର ତା ଇଚ୍ଛା କରନ୍ତି పాపంతో నిండిన మానవుడు ପାପରେ ପରିପୂର୍ଣ୍ଣ దేవుని ମନୁଷ୍ୟ దగ్గరికి రావాలి, ପରମେଶ୍ୱରଙ୍କ ନିକଟକୁ ଫେରି ଆସ। దేవుని దగ్గర రావాలి. ଜୀବନ୍ତ ଈଶ୍ୱରଙ୍କ ନିକଟକୁ దేవుడు ଫେରି అదే ଆସ। కోరుకుంటున్నాడు. ପ୍ରଭୁ ତା ଇଚ୍ଛା କରନ୍ତି। హల్లెలూయా. హల్లెలూయా। సర్ప విసరకు విరుగుడేది. ଆଉ ସର୍ପର ବିଷର ତାହା ହିଁ ଭାଙ୍ଗି ଦିଏ। ఆ విరుగుడు విరుగుడు ଆଉ ଉଦ୍ଧାର వ్యాక్సిన్ వ్యాక్సిన్ ఏంది? ଆଉ ତାହା ହଉଛି ତାର ଭ୍ୟାକ୍ସିନ। ఆ దాని యొక్క వ్యాక్సిన్ ఎలా దొరుకుతది? ଆଉ ତାର ଭ୍ୟାକ୍ସିନ କିପରି ପାଇବା? హల్లెలూయా. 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 ఏంటో తెలుసునా? କଣ ଜାଣିଛ? చూడండి ప్రియ దేవుని బిడ్డలారా, ଦେଖନ୍ତୁ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ దేవుడు ମଣ୍ଡଳୀ, అంటున్నాడు, ପ୍ରଭୁ କହନ୍ତି, మోసేతో అంటున్నాడు. ମଶାଙ୍କୁ କହୁଛନ୍ତି, ఏమంటాడు మోసేతో? କଣ କହୁଛନ୍ତି ମଶାଙ୍କୁ? చూడండి 8వ వచనం చదువుదాం. 8 పద పଢିବା। మోసే ప్రజల కొరకు ప్రార్థన చేయగా, యెహోవా నీవు తాపకరమైన సర్పం వంటి ప్రతిమను చేయించి స్తంభం మీద పెట్టుము, అప్పుడు కరవబడిన ప్రతి వాడును దాని వైపు చూచి బ్రతుకునని మోసేకు సెలవిచ్చెను. ତେବେ ସଦାପ୍ରଭୁ ମଶାଙ୍କୁ କହିଲେ, ହୁଁ। ତୁମେ ଗୋଟିଏ ଦାହକ ସର୍ପ ନିର୍ମାଣ କରି ହୁଁ। ପତାକା ଦଣ୍ଡ ଉପରେ ରଖ। ହୁଁ। ତହିଁରେ ସର୍ପଦ୍ରଷ୍ଟ ପ୍ରତ୍ୟେକ ଲୋକ ତାହା ପ୍ରତି ଅନାଇଲେ ସେ ବଞ୍ଚିବ। హల్లెలూయా. హల్లెలూయా. దేవుడు మోసేతో ఏం చెప్తున్నాడు ఇప్పుడు? ପରମେଶ୍ୱର ମଶାଙ୍କୁ କଣ କହୁଛନ୍ତି? నీవు ఒక సర్పాన్ని చేయించు, ତମେ ଗୋଟିଏ ପିତ୍ତଳ ସର୍ପ ନିର୍ମାଣ କର। ఆ యొక్క విష సర్పము నుండి మరణము నుండి ఆ తాపకరమైన ఆ విరుగుడు వ్యాక్సిన్ ఏంటో తెలిసినా? ଆଉ ଯେତେବେଳେ ସେଇ ଦାହକ ସର୍ପ ସେମାନଙ୍କୁ ଦଂଶନ କଲେ, ଚାବିଲେ, ଆଉ ସେଇଥିରୁ କିପରି ସେମାନେ ଉଦ୍ଧାର ପାଇବେ? ఆ వ్యాక్సిన్ ఎలా దొరుకుతుంది? ସେଇ ମେଡିସିନ ଭ୍ୟାକ୍ସିନ କିପରି ପାଇବେ? మోసేకి దేవుడు చెప్తున్నాడు, ମଶାଙ୍କୁ ପରମେଶ୍ୱର ଆଜ୍ଞା నువ్వేం చేయాలి మోసే? ତୁମେ କଣ କରିବ ఒక ମଶା? ఎత్తడి సర్పాన్ని చేయి. ଗୋଟିଏ ପିତ୍ତଳ ସର୍ପ ନିର୍ମାଣ ఆ କର। ఎత్తడి సర్పాన్ని చేసి ସେଇ ପିତ୍ତଳ ସର୍ପ ନିର୍ମାଣ అది ఒక କରି ఎత్తైన స్థలంలో ଗୋଟିଏ ఉଚ୍ଚ స్ଥାନରେ, ఎత్తైన కర్ర మీద నిలబెడతాడు. ଗୋଟିଏ ఉଚ୍ଚ ସ୍ଥାନରେ ତାକୁ ଟଙ୍ଗାଇ ଦିଅ। ఎంతమైతే దాన్ని చూస్తారో ଯେତେ ଲୋକ ସେଇ ସର୍ପରେ ଅନେଇବେ। 9వ వచనం రాయబడింది. 9 పଦରେ ଲେଖା కాబట్టి ହେଇଛି, మోసే ఎత్తడి సర్పం ఒకటి చేయించి స్తంభం మీద దాన్ని పెట్టెను, అప్పుడు సర్ప కాటును తినిన ప్రతి వాడును ఆ ఎత్తడి సర్పం నిదానం చూచిన వాళ్ళందరూ బ్రతికెను. ତହୁ ମଶା ପିତ୍ତଳର ଏକ ସର୍ପ ନିର୍ମାଣ କରି ପତାକା ଦଣ୍ଡ ଉପରେ ରଖିଲେ, ତହିଁରେ ସର୍ପ କୌଣସି ମନୁଷ୍ୟକୁ ଦଂଶନ କଲେ, ସେ ସେହି ପିତ୍ତଳ ସର୍ପ ପ୍ରତି ଦୃଷ୍ଟି କରନ୍ତେ ସେ ବଞ୍ଚିଲା। హల్లెలూయా. హల్లెలూయా. నీవు సర్పము తయారు చేసి ఒక కర్ర మీద ఎత్తైన స్థలంలో పెట్టు. ଆଉ ଆପଣ ମାନେ ଗୋଟିଏ ପତାକାରେ ଉଚ୍ଚ ବାଡିରେ ସେଇ ସର୍ପକୁ ତିଆରି କରି ఎంత ଲଗାଇବେ। మంది అయితే సర్పాన్ని చూస్తారో ଯେତେ ଲୋକ ସେଇ ସର୍ପ ଆଡେ ଅନେଇବେ, వారందరూ బ్రతుకుతారు. ସେଇ ସମସ୍ତେ ବଞ୍ଚିବେ। హల్లెలూయా. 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 ఎవరిని చూడాలి? କାହାକୁ ଦେଖିବେ? సర్పాన్ని చూడాలి. ସର୍ପକୁ ଦେଖିବେ। సర్పాన్ని చూడండి. ସର୍ପକୁ ଦେଖ। సర్పాన్ని చూసిన వాళ్ళందరూ బ్రతుకుతారు. ଯେତେ ଜଣ ସର୍ପ ଆଡେ ଦୃଷ୍ଟି କରିବେ ସେମାନେ ବଞ୍ଚିବେ। ఇదే ఆ యొక్క విషానికి విరుగుడు లేక వ్యాక్సిన్. ଆଉ ଏଇଟା ହଉଛି ସେଇ ବିଷରହିତ ସର୍ପ ଦ୍ୱାରା ଉଦ୍ଧାର ପାଇବା ପାଇଁ ଗୋଟେ ମେଡିସିନ అవును ప్రియ దేవుని బిడ్డలారా, ଭ୍ୟାକ୍ସିନ ମଣ୍ଡଳୀ। దేవుడు ପରମେଶ୍ୱର పంపించిన ఆ ఉగ్రత కూడా ఆయనే విరుగుడు ଆଉ ఇవ్వగలడు. ପରମେଶ୍ୱର ଯୋଉ ଉଗ୍ରତା ପଠାନ୍ତି, କ୍ରୋଧ, ସେଇଥିରୁ ଉଦ୍ଧାର ପାଇଁ ମଧ୍ୟ ସେ ପଥ ପଠାନ୍ତି। కనుక ఇప్పుడు ఈ మోస ఏం చేస్తున్నాడు? ଏବେ ମୂଷା କଣ କରୁଛନ୍ତି?
ఇత్తడి సర్పం కూడా తయారు చేయించాడు. ଆଉ ସେ ପିତ୍ତଳ ସର୍ପ ନିର୍ମାଣ କଲେ। ఏం చేస్తున్నాడు? ఒక కర్ర మీద ఎత్తైన స్థలంలో పెట్టడం జరిగింది. ଗୋଟିଏ ଉଚ୍ଚ ପତାକା ବାଡିରେ ତାକୁ ଲଗେଇଲେ। ఇప్పుడు అందరూ కూడా ఎవరిని చూడాలి? ଏବେ ସେ ଲୋକମାନେ କାହାକୁ ଦେଖିବେ? ఆ యొక్క సర్పాన్ని చూడాలి. ସେଇ ସର୍ପ ଆଡେ ଦୃଷ୍ଟି କରିବେ। సర్పాన్ని చూసిన వాళ్ళందరూ ఏమవుతున్నారు? ଆଉ ସେଇ ସର୍ପ ଆଡେ ଯେତେ ଲୋକ ଦୃଷ୍ଟି କଲେ କଣ ହେଲେ? అందరూ బ్రతుకుతున్నారు. ସେ ସମସ୍ତେ ବଞ୍ଚୁଛନ୍ତି। హల్లెలూయా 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 హల్లెలూయా। అవును ప్రియ దేవుని బిడ్డలారా, ప్రియ మండలి, అది యేసు ప్రభు సాదృశ్యంగా ତାହା ପ୍ରଭୁ కనబడుతుంది. ଯୀଶୁଙ୍କ ସାଦୃଶ୍ୟ ବର୍ତ୍ତମାନ ସେଇ ପିତ୍ତଳ ସର୍ପ କହିଲେ। ఆ ఇత్తడి సర్పం యేసు క్రీస్తు సాదృశ్యం. ଆଉ ସେଇ ପିତ୍ତଳ ସର୍ପ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ସାଦୃଶ୍ୟ ଅଟେ। చూడండి బైబిల్ గ్రంథంలో ଆମେ ବାଇବଲରେ ଦେଖିବା యోహాను సువార్త ଯୋହନ ଲିଖିତ 3వ అధ్యాయము 3వ ଅଧ୍ୟାୟ 14-15 వచనాల్లో 14-15 ପଦରେ స్పష్టంగా రాయబడింది. ସ୍ପଷ୍ଟ ଲେଖା ହେଇଛି। యోహాను సువార్త 3:14-15 వచనాలు. ଆଉ ଯୋହନ ଲିଖିତ ସୁସମାଚାର 3 ପର୍ବ 14-15 ପଦରେ ଲେଖା ହେଇଛି। ପୁଣି ମଶା ଯେ ପ୍ରକାରେ ହଁ। ପ୍ରାନ୍ତରରେ ସର୍ପକୁ ଉର୍ଦ୍ଧ୍ୱକୁ ଉଠାଇଥିଲେ ମଣିଷ ପୁତ୍ର ହଁ। ଅବଶ୍ୟ ସେହି ପ୍ରକାର ଉର୍ଦ୍ଧ୍ୱକୁ ଉଠାଯିବେ। ଯେପରି ସେ ଯେ କେହି ତାହାଙ୍କ ଠାରେ ବିଶ୍ୱାସ କରେ ହଁ। ସେ ଅନନ୍ତ ଜୀବନ ସେ ଅନନ୍ତ ଜୀବନ ପ୍ରାପ୍ତ ହୁଏ। କାରଣ ଈଶ୍ୱର ଜଗତକୁ ଏଡ଼େ ପ୍ରେମ କଲେ। చాలు హల్లెలూయా హల్లెలూయా। చూడండి 14-15 వచనం చదువుతున్నాను. అవును. అరణ్యములో మోసే సర్పమును ఎలాగ ఎత్తినో అలాగే విశ్వసించు ప్రతి వాడును నశింపగా ఆయన ద్వారా నిత్య జీవం పొందినట్లు మనిషి కుమారుడు ఎత్తబడిను। ଆଉ ଏଇ ସାରେ ଲେଖା ହେଇଛି ଯୋହନ ଲିଖିତ ସୁସମାଚାର 3 ପର୍ବ 14-15 ପଦରେ ହଁ। ପୁଣି ମଶା ସେଇ ପ୍ରକାର ପ୍ରାନ୍ତରରେ ସର୍ପକୁ ଉର୍ଦ୍ଧ୍ୱକୁ ଉଠାଇଥିଲେ ମନୁଷ୍ୟ ପୁତ୍ର ଅବଶ୍ୟ ସେହି ପ୍ରକାର ଉର୍ଦ୍ଧ୍ୱକୁ ଉଠାଯିବେ। ଯେପରି ଯେ କେହି ତାଙ୍କଠାରେ ବିଶ୍ୱାସ କରେ ସେ ଅନନ୍ତ ଜୀବନ ପ୍ରାପ୍ତ ହୁଏ। ఆమేన్ హల్లెలూయా హల్లెలూయా। చూడండి సర్పం ఎవరికి సాదృశ్యంగా ఉంది? ଆଉ ସେଇ ସର୍ପ କାହାର ସାଦୃଶ୍ୟ? యేసు ప్రభు ପ୍ରଭୁ సాదృశ్యం. ଯୀଶୁଙ୍କ ସାଦୃଶ୍ୟ। బ్రతికి ఉన్న సర్పమేమో సాతానికి సాదృశ్యం. ଆଉ ବଞ୍ଚିଥିବା ସେଇ ସର୍ପ ଶୈତାନର ସାଦୃଶ୍ୟ। ఇప్పుడు ఎత్తబడిన ఇత్తడి సర్పం ఎవరికి సాదృశ్యం ఉంది? యేసు ప్రభు సాదృశ్యం ఉంది. ଆଉ ସେ ଉଚ୍ଚୀକୃତ ହେବା ସର୍ପ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ସାଦୃଶ୍ୟ ଅଟେ। ఇదేకండి పాము యేసు ప్రభు సాదృశ్యం ఏంటి? ଆଉ ଏଇ ସର୍ପ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ସାଦୃଶ୍ୟ କଣ? సర్పం అంటే సాతాను కదా అని మనం ସର୍ପ అనుకుంటాం. କହିଲେ ତମେ ଶୈତାନ ବୋଲି ଭାବ। యేసు ప్రభు చెప్పాడు ఇక్కడ. ପ୍ରଭୁ ଯୀଶୁ ନିଜେ କହିଲେ। చూడండి ଦେଖନ୍ତୁ ఎందుకు పాము ఆకారంలో దాన్ని చేయాలి? କାହିଁକି ସର୍ପର ରୂପରେ ତାକୁ ନିର୍ମାଣ କଲେ? సర్ప విషమునకు విరుగుడు ଆଉ ସେଇ ସର୍ପର ବିଷରୁ ఉద్ధాର ఎలా జరుగుతుందంట? କିପରି ହେବ? ఎత్తడి సర్పం ఒక చేయాలి, అలాగే చేయాలా? ଆଉ ପିତ୍ତଳ ସର୍ପ ଗୋଟେ ସେଇପରି କରିବ। ఆ సర్పం ఎలాగైతే ఉందో అలాంటి సర్పమే చేయాలా? ଆଉ ସେଇ ସର୍ପ ଯେପରି ଥିଲା ସେଇପରି ବନେଇବାର ଅଛି। హల్లెలూయా హల్లెలూయా। అటువంటి ఆకారం ସେଇପରି ଆକାର। సర్పం అంటే సాతానికి సూచనే. ଆଉ సర్ପ କହିଲେ ଶୈତାନର ସାଦୃଶ୍ୟ। అయితే କିନ୍ତୁ వజ్రాన్ని వజ్రంతోనే కొయ్యాలా? ଆଉ ରତ୍ନକୁ ରତ୍ନରେ କାଟିବା। మొదటి ఆదాముకు బదులుగా కడపటి ఆదాము యేసు ప్రభు లోకానికి రావాల్సి వచ్చింది. ଆଉ ପ୍ରଥମ ଆଦାମ ଶେଷ ଆଦାମ ସ୍ୱରୂପ ପ୍ରଭୁ ଯୀଶୁ ଏଇ ଜଗତକୁ ଆସିଲେ। కనుక ఇత్తడి సర్పం పాములా కనబడుతుంది కానీ ଆଉ ସେଇ ପିତ୍ତଳ ସର୍ପ ସର୍ପ ସାଦୃଶ୍ୟ ଦେଖାଉଛି କିନ୍ତୁ అది కరవదు. ସେ ଚାବିବ ନାହିଁ। అందులో విషం ఉండదు. ସେଇ ସର୍ପରେ ବିଷ ନାହିଁ। హల్లెలూయా హల్లెలూయా। ఇత్తడి సర్పం ఏం లేదు, ପିତ୍ତଳ ସର୍ପରେ କଣ ନାହିଁ? విషము లేదు, ବିଷ ନାହିଁ, అది కరవదు. ସେ କାଟିବ ନାହିଁ। అవును ప్రియ దేవుని ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, యేసు క్రీస్తు మానవ ఆకారంలో ఉన్న ప్రభువారు ଆଉ ପ୍ରଭୁ ଯୀଶୁ ସେଇ ମନୁଷ୍ୟ ଆକାରରେ ଥିବା ଈଶ୍ୱର లోకానికి వచ్చినప్పుడు ସେ ଜଗତକୁ ଆସିଲା ବେଳେ ఆయనలో పాపం అనే విషం ତାଙ୍କଠାରେ లేదు. ଲେଶ ମାତ୍ର ପାପ ନାହିଁ। స్తోత్రం చెప్పండి. ଧନ୍ୟବାଦ ଦେବା। హల్లెలూయా హల్లెలూయా। హల్లెలూయా హల్లెలూయా। యేసు ప్రభు మాట అన్నాడు, ପ୍ରଭୁ ଯୀଶୁ ଗୋଟେ କଥା କହିଲେ, నాలో పాపం ఉన్నదని ఎవడు స్థాపించును? ମୋ ଠାରେ ପାପ ଅଛି ବୋଲି ଯିଏ ଯଦି ନିରୂପଣ କଲେ। అవును ప్రియ దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఎలాగైతే కలిసిందో, ଯେପରି କାଟିଲା, ఎలాంటి పాము అయితే కలిసిందో, ଯେପରି ସାପ ଚାବିଲା, అలాంటి పాముగానే ସେଇପରି ସାପ ଯଦି ఇత్తడి సర్పంగా చేయబడాలి. ଆଉ ପିତ୍ତଳ ସର୍ପ ପରି ହେବାର ଅଛି। ఆదాము ద్వారా విషం ఎలాగైతే పాపములకు లోపలకు వచ్చిందో, ଆଉ ଆଦମଙ୍କ ଦ୍ୱାରା ପାପ ଯେପରି ଜଗତକୁ ପ୍ରବେଶ అలాగే కడపడ ఆదాముగా ప్రభు రావాల్సి వచ్చింది. ସେହିପରି ଶେଷ ଆଦମ ଏଇ ଜଗତକୁ ଆସିବେ। మరి ఈ సర్పం ଏଇ ସର୍ପ ఎత్తడి సర్పం, ପିତ୍ତଳ ସର୍ପ ఏ బంగారం సర్పం చేయొచ్చు కదా, ସୁନାର ସର୍ପ କରିବା, లేకపోతే వెండి సర్పం చేయొచ్చు కదా. ନହେଲେ రూపాର సర్ପ। బంగారం అంటే రాజుకి సాదృశ్యం, ଆଉ ସୁନା କହିଲେ ରାଜାର ସାଦୃଶ୍ୟ, వెండి అనగా పరిశుద్ధతకి సాదృశ్యం. ଆଉ రూపା କହିଲେ ପବିତ୍ରତାର కనుక ସାଦୃଶ୍ୟ। బంగారముతోటో వెండితోటో చీమలేదు దేవుడు. ଆଉ ସୁନାରେ କି ରୂପାରେ ନିର୍ମାଣ କର ବୋଲି କହିଲେ ନାହିଁ। ఎలా చేయమంటున్నాడు? କିପରି କହିଲେ? ఎత్తడితో చేయాలంటున్నాడు. ପିତ୍ତଳରେ ନିର୍ମାଣ କର। ఎత్తడి ఒక ప్రత్యేకమైనది. ଆଉ ପିତ୍ତଳ
ପିତ୍ତଳ ଗୋଟେ ବିଶେଷ ବିଷୟଟେ పరిశుద్ధ గ్రంథంలో ఎత్తడి దేవునికి తీర్పు సూచనగా ఉంది आ पवित्र ग्रंथରେ ପିତ୍ତଳ ଈଶ୍ୱରଙ୍କ ବିଚାର ପରି ଲେଖା ହେଇଛି ఎత్తడి సహజంగా ప్రకృతిలో ఈ లోకంలో దొరకదు आ ପିତ୍ତଳ ଏଇ ଜଗତରେ ମିଳିବ ନାହିଁ ఇది రెండు లోహాల కలయిక ଆଡେ ଦୁଇଟି ଲୁହାର ଗୋଟେ କଳଙ୍କଟେ అంటే ఏంటి କଣ ଏଇଟା ఒకటి రాగి ଗୋଟିଏ ହଉଛି ତମ୍ବା రెండవది తగరము ଆଉ ଦୁଇଟା ହଉଛି దోస్తా ଦସ୍ତା ଦସ୍ତା ఒకటి ఏంటంటే రాగి ଗୋଟିଏ రెండవది ତମ୍ବା ଆଉ ଗୋଟେ ହଉଛି ଦସ୍ତା ఈ రెండు లోహాలు కలిపి ଆଉ ଏଇ ଦୁଇଟି ଲୁହାକୁ ମିଶେଇ ଦେଲେ కొలిమిలో కరిగించినప్పుడు అగ్నిలో వేసి ସେଇ ଅଗ୍ନିରେ కరిగిస్తున్నప్పుడు ଯେତେବେଳେ ତାକୁ ଇଏ କରିବା ନିକ୍ଷେପ କରିବା అప్పుడు ఏర్పడే లోహమే ఎత్తడి ଆଉ ସେଇଥିରୁ ଯୋଉଟା ବାହାରେ ତାକୁ ପିତ୍ତଳ କହନ୍ତି హల్లెలూయా ହାଲେଲୁୟା రాగి ଆଉ ତମ୍ବା తగరము రెండు కలిసి ఉన్నాయి ତମ୍ବା ଆଉ ସେଇ ଦାହ ଦୁଇଟା ଦସ୍ତା, ମିଶିକି ଦସ୍ତା। ଦସ୍ତା ମିଶିକି ଅଛି అలాగనే ସେଇପରି ఈ రెండు కలిసి ఎలాగైతే ఎత్తడవుతుందో ଆଉ ଏଇ ଦସ୍ତା ଆଉ ଏଇ ତମ୍ବା ମିଶିଲେ ଯେପରି ପିତ୍ତଳ ହୁଏ, యేసు ప్రభు వారు కూడా ପ୍ରଭୁ ଯୀଶୁ ମଧ୍ୟ దైవ స్వభావం మానవ స్వభావాన్ని కలిగి ఉన్నాడు ଆଉ ଆତ୍ମିକ ସ୍ୱଭାବ ଆଉ ମାନବିକ ସ୍ୱଭାବ ఈశ్వరంక స్వభావం ଆଉ ଈଶ୍ୱରଙ୍କ ସ୍ୱଭାବ ମାନବିକ ସ୍ୱଭାବର ఆయన మనుష్య కుమారుడు అని ସେ రాయబడింది ମନୁଷ୍ୟ ପୁତ୍ର ବୋଲି ଲେଖା ఆయన ହେଇଛି దేవుని కుమారుడు అని ସେ రాయబడింది. ଈଶ୍ୱରଙ୍କ ପୁତ୍ର ବୋଲି దైవ స్వభావం ఉంది ଆଉ ଈଶ୍ୱରୀୟ ଗୁଣ ଅଛି మానవ స్వభావం కలదు. ମାନବିକତା ଗୁଣ ବି కనుక ଅଛି దైవ మానవ స్వభావాలు కలయికగా యేసు ప్రభు వారు ଆଉ ଈଶ୍ୱରୀୟ ଗୁଣ ଆଉ ମାନବିକତା ଗୁଣ ଦୁଇଟା ମିଶିବା ପାଇଁ ପ୍ରଭୁ ଯୀଶୁ ఇప్పుడు అర్థమైందా ଏବେ ବୁଝିପାରିଲେ మూడో విషయం ତୃତୀୟ ବିଷୟ ହେଲା ఈ ఇత్తడి సర్పము ଆଉ ଏଇ ପିତ୍ତଳ ସର୍ପ చేయబడాలి అంటే ନିର୍ମାଣ ହେବାର ଅଛି అదేం చేయాలి କଣ ହେବା అగ్గిలో వేసి ଅଗ୍ନିରେ ନିକ୍ଷେପ କରି దాన్ని ఎర్రగా ఉంటున్నప్పుడు కొట్టి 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 దాన్ని సర్పంగా తయారు చేయాలా ତାକୁ ଲାଲ ହେବା ପର୍ଯ୍ୟନ୍ତ ପିଟି ପିଟି ସର୍ପ ପରି ବନେଇବାର ଅଛି హల్లెలూయా హల్లెలూయా. అవును ప్రియ దేవుని బిడ్డలారా ప్రియ మండలి ఎలాగైతే ఇత్తడి సర్పము ఎత్తడి అగ్నిలో వేసి కొట్టి కొట్టి ఎలాగైతే సుత్తులతో కొట్టి ఆ పాము ఆకారం తయారు చేస్తున్నారో ଯେପରି ସେଇ ତମ୍ବାକୁ ଅଗ୍ନିରେ ପକେଇକୁ ପିଟି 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 ତାକୁ ସେ ବନଉଛନ୍ତି అలాగనే యేసు ప్రభు వారు కూడా ఏం చేయబడ్డాడు ସେହିପରି ପ୍ରଭୁ ଯୀଶୁ ମଧ୍ୟ କଣ ହେଲେ ఆయన సిలువలో ସେ କୃଷରେ పట్టబడ్డాడు ଆଉ କଣ୍ଟା ବିନ୍ଧଲେ కొరడా దెబ్బలు తిన్నాడు ఆయన କରଡ଼ା ପ୍ରହାର చేతులతో ପ୍ରବାହିତ మేకులతో పట్టుబడ్డాడు ଆଉ ହାତରେ ଗୋଡରେ କଣ୍ଟା కాళ్ళతో మేకులు పట్టుబడ్డాడు ଗୋଡରେ କଣ୍ଟା రెక్కలు ବିନ୍ଧେ పట్టుబడ్డాడు ଆଉ ବର୍ଷାରେ ପେଟ దేవుని ఉగ్రతను సిలువ కొలిమిలో ఆయన కాల్చబడ్డాడు ଆଉ ପରମେଶ୍ୱରଙ୍କ ଉଗ୍ରତାରେ ସେ କୃଷରେ ରାହଲେ శ్రమలో పెట్టబడ్డాడు ଆଉ ସେ କ୍ଲେଶରେ ରହିଲେ యెషయా గ్రంథం 53 అధ్యాయం 5వ వచనములో ଆଉ ଯେସାଇୟ 53 ପର୍ବ 5 ପଦରେ చూడండి ప్రభు గురించి ఏం రాయబడిందో ଦେଖନ୍ତୁ କଣ ଲେଖା ହେଇଛି యెషయా గ్రంథం 53:5 ଯେସାଇୟ 53 ପର୍ବ 5 పదରେ మన అతిక్రమమును బట్టి అతడు గాయపరచబడెను ଆଉ మన దోషులను బట్టి ఆయన నలగొట్టబడెను మన సమాధార్థమైన శిక్ష అతని మీద పడెను ମାତ୍ର ସେ ଆମ୍ଭମାନଙ୍କୁ ଅଧର୍ମ ନିମନ୍ତେ କ୍ଷତ ବିକ୍ଷତ మన ହେଲେ అమ్మମାନଙ୍କର ଅଧର୍ମ ନିମନ୍ତେ କ୍ଷତ ବିକ୍ଷତ ହେଲେ ହଁ। ଓ ଆମ୍ଭମାନଙ୍କର ଅପରାଧ ନିମନ୍ତେ ଚୂର୍ଣ୍ଣ ହେଲେ ହଁ। ଆମ୍ଭମାନଙ୍କର ଶାନ୍ତିଜନକ ଶାସ୍ତ୍ରୀ ହଁ। ତାହାଙ୍କ ଉପରେ ବର୍ତ୍ତିଲା ఆట ଓ పదం ସେ ସେ ଉପଦ୍ରବ ଓ ବିଚାର ଦ୍ୱାରା ଦୂତୀକୃତ ହେଲେ ବାସ୍। ଆଉ ସେ ଯେ ଜୀବିତ ଲୋକମାନଙ୍କୁ ଦେଶରୁ చాలు చూడండి మన అతిక్రమములను బట్టి ఆయన గాయపరచబడ్డాడు ଆଉ ସେ ଆମମାନଙ୍କ ଅଧର୍ମ ନିମନ୍ତେ ନିଜେ କ୍ଷତ ବିକ୍ଷତ మన ହେଲେ దోషం బట్టి నలగొట్టబడ్డాడు ఆయన ଆଉ ଆମମାନଙ୍କ ଦୋଷ ନିମନ୍ତେ ସେ ନିଜେ ପ୍ରହାର ଯେପରି ଦେଖିବେ ఆ చూసిన వాళ్ళందరూ కూడా ఏం చేయబడతారు ସେ ଦେଖିବା ଲୋକ କଣ କରିବେ వాళ్ళందరూ కూడా చూసిన వాళ్ళందరూ బ్రతుకుతారు ଆଉ ଯେତେ ଲୋକ ସେଇ ସର୍ପଟେ ଦେଖିବେ ସମସ୍ତେ ବଞ୍ଚିବେ హల్లెలూయా హల్లెలూయా. అవును ప్రియ దేవుని బిడ్డలారా ହଁ, ପ୍ରିୟ ମଣ୍ଡଳୀ యేసు ప్రభు వారు కూడా ପ୍ରଭୁ ଯୀଶୁ ମଧ୍ୟ ఆ ప్రపంచము నడిబొడ్డులో బెత్లెహేములో యేసు ప్రభు వారు జన్మించడం జరిగింది ଆଉ ସେଇ ବେତଲେହେମ୍ ବୋଲି ମଝି ପ୍ରାନ୍ତରରେ ସେ ମାନେ ଜନ୍ମ ଗ୍ରହଣ କଲେ ప్రపంచము మధ్యన ଆଉ ପୃଥିବୀର ମଧ୍ୟରେ ସେ ଜନ୍ମ ఆయన ఒక చిలువ మీద ఎత్తబడ్డాడు ସେ ଗୋଟେ କୃଷରେ ଉଠାଗଲେ ఎందుకు ఎత్తబడ్డాడు କାହିଁକି ଉଠାଗଲେ అందరూ చూడాలి ସମସ୍ତେ ଦେଖିବେ విషంతో నింపబడిన ప్రతి ఒక్కరు చూడాలా ବିଷରେ ପରିପୂର୍ଣ୍ଣ ବିଷ ରହିତ ସମସ୍ତ ଲୋକ ତାଙ୍କ ଆଡେ ଦେଖିବେ ఎవరైతే చూస్తారో ଯୋଉମାନେ ଦେଖିବେ వారందరూ రక్షింపబడతారు ସେ ସମସ୍ତେ ଉଦ୍ଧାର ପାଇବେ మొదటి తిమోతి 12 అధ్యాయం 5వ వచనంలో ପ୍ରଥମ ତିମୋଥୀ 2 ପର୍ବ 5 ପଦରେ 6వ వచనంలో 6 పదରେ ఆయన అందరి కొరకు విమోచన క్రైదనముగా తను తాను అప్పగించుకొనెను ଆଉ ସେଇ ସମସ୍ତଙ୍କୁ ଉଦ୍ଧାର କରିବା ପାଇଁ ନିଜେ ବଳି ସ୍ୱରୂପ ଉତ୍ସର୍ଗୀକୃତ ହେଲେ హల్లెలూయా హల్లెలూయా. హెబ్రీ 2 అధ్యాయం 9వ వచనంలో ఎబ్రీ 2 పర్వ 9 పదରେ ప్రతి మనుషునికి దేవుని కృప కొరకు మరణం అనుభవించడం ఆ రాయబడింది ପ୍ରତ୍ୟେକ ମନୁଷ୍ୟକୁ ପରମେଶ୍ୱରଙ୍କ ଅନୁଗ୍ରହ ପ୍ରାପ୍ତ ହେବା ପାଇଁ ସେ
ନିଜେ ମୃତ୍ୟୁରେ ସମର୍ପିତ ହେଲେ। ప్రభు పిలుస్తున్నాడు, ପ୍ରଭୁ ଡାକୁଛନ୍ତି, ప్రయాసపడి భారము సమస్యలారా ହେ ପରିଶ୍ରାନ୍ତ ଭାରଗ୍ରସ୍ତ ଲୋକ ସମସ୍ତେ నా యొద్దకు రండి, ମୋ ନିକଟକୁ ଆସ, నన్ను చూడండి, ମୋତେ ଦେଖ, నేను మీకు విశ్రాంతి ମୁଁ ఇస్తాను. ତୁମକୁ ବିଶ୍ରାମ ଦେବି। అవును ప్రియ దేవుని ମୋ ପ୍ରିୟ ମଣ୍ଡଳୀ, యేసు రక్తము నిన్ను ପ୍ରଭୁ పరిశుద్ధపరుస్తుంది. ଯୀଶୁଙ୍କ ରକ୍ତ ଆପଣମାନଙ୍କୁ ପବିତ୍ର କରିବ। మార్క్స్ 16:15 ମାର୍କ ଲିଖିତ ସୁସମାଚାର 16 ପର୍ବ 15 నేను సర్వలోకం వెళ్ళి సర్వ సృష్టికి సువార్త ప్రకటించండి. ତୁମେ ସର୍ବ ଜଗତକୁ ଯାଇ ସର୍ବ ଜଗତରେ ତୁମେ ସେ ପିତା ପୁତ୍ର ପବିତ୍ର ନାମରେ ସୁସମାଚାର ପ୍ରଚାର କର। ఎవరైతే యేసుని చూస్తారో ଯୋଉମାନେ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଦେଖିବେ వాళ్ళందరూ ఏం చేస్తారు? ସେ ସମସ୍ତେ କଣ କରିବେ? అందరూ బ్రతుకుతారు. ସେ ସମସ୍ତେ ବଞ୍ଚିବେ। అయితే అక్కడ రాయబడింది ସେ ବିଷୟରେ ଲେଖା ହେଇଛି సంఖ్యాకాండ 27:9 ଗଣନା 21 ପର୍ବ 9 ପଦରେ ఆ యొక్క సర్పపు కాడుతున్న వాళ్ళందరూ కూడా ఆ యొక్క ఇత్తడి సర్ప నిదానించి చూచినప్పుడు వారు బ్రతికిరని రాయబడింది. ଆଉ ସେଇ ସମସ୍ତ ଲୋକମାନେ ଯୋଉମାନେ ସେଇ ପିତଳ ସର୍ପ ଆଡେ ଦୃଷ୍ଟି କରିବେ ସେ ସମସ୍ତ ଲୋକ ବଞ୍ଚିବେ ବୋଲି ଲେଖା ହେଇଛି। హల్లెలూయా. హల్లెలూయా. ఎలా చూడాలంట? ସେଇପରି ଦେଖିବା, ఆ యొక్క సర్పం వైపున నిదానించి చూడాలి. ଆଉ ସେଇ ସର୍ପ ଆଡେ ଦେଖିବା। ఈరోజు నీవు నేను ଆଜି ଆପଣ ମାନେ ଆମେ యేసు ప్రభు నిదానించి చూడాలా. ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଧ୍ୟାନ କରିବା। ఎవరైతే చూస్తారో ଯୋଉମାନେ ଦେଖିବେ వారందరూ నశింపక నిత్య జీవం పొందినట్లు మనిషి కుమారుడు ఎత్తబడ్డాడు. ଯେତେ ଲୋକ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଅନେଇବେ ସେମାନେ ବିନଷ୍ଟ ନେଇ ଅନନ୍ତ ଜୀବନ ପ୍ରାପ୍ତ ହେବେ। అవును ప్రియ దేవుని బిడ్డలారా, ప్రియ మండళీ, నీవు ఆ వైపు చూస్తే ଆପଣ ମାନେ ତାଙ୍କ ଆଡେ ଦେଖିଲେ నీవు రక్షింపబడతావు, ଆପଣ ମାନେ ఉଦ୍ଧାର ପାଇବେ, నిత్య జీవం పొందుతావు. ଅନନ୍ତ ଜୀବନ పాଇବ। కేవలం ఈ లోకము యొక్క జీవమే కాదు, କେବଳ ଜଗତର ଜୀବନ ନୁହେଁ, నిత్య జీవం ప్రభునికి ଅନନ୍ତ ଜୀବନ ପ୍ରାପ୍ତ ହେବ। అందుకే ఆయన అంటున్నాడు, ସେଇଥିପାଇଁ ସେ କହନ୍ତି యెషయా గ్రంథం 45:22 ଯେସାଇୟ 45 ପର୍ବ 22 ପଦରେ భూదిగంతల నివాసులారా నా వైపు చూసి రక్షణ పొందడి. ଏ పృథివీର ଲୋକମାନେ ସମସ୍ତେ ମୋ ଆଡେ ଦେଖି ତୁମେ ଉଦ୍ଧାର ପାଅ। నేనే దేవుడను, ମୋ ଈଶ୍ୱର, నేను తప్ప వేరే దేవుడు లేడు. ମୋ ଛଡା ଆଉ କେହି ଈଶ୍ୱର ନାହାନ୍ତି। నా వైపు చూడండి. ମୋ ଆଡେ ଦେଖ। అవును ప్రియ దేవుని ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈరోజు యేసయ్య వైపు చూడాలి. ଆଜି ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଆମେ ଦେଖିବା। యేసయ్య వైపు చూసిన ప్రతి ఒక్కరు ଆଉ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଦେଖିବା ପ୍ରତ୍ୟେକ ଲୋକ రక్షింపబడతారు, ଉଦ୍ଧାର ପାଇବ, విశ్వసింపబడతారు, ବିଶ୍ୱସ୍ତ ହେବେ, ఆత్మీయ స్థితిలో అభివృద్ధి చెందుతారు, ଆତ୍ମିକ ବିଷୟରେ ବୃଦ୍ଧି ପାଇବ, నశించిపోరు, ବିନଷ୍ଟ ହେବେ ନାହିଁ, నిత్య జీవాన్ని పొందుతారు, ଅନନ୍ତ ଜୀବନ ఈ ପାଇବେ, పాపం నుండి విడుదల పొందుతారు, ପାପରୁ ଉଦ୍ଧାର ପାଇବେ, ఈ లోకం నుంచి ଏଇ రక్షింపబడతారు. ଜଗତରୁ ଉଦ୍ଧାର ପାଇବେ। యేసయ్య వైపు చూడాలి. ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଦେଖିବା। సముద్రం మీద నడిచి వస్తున్న యేసు ప్రభుని చూసిన ଆଉ ଯେତେବେଳେ ପାଣିରେ ପ୍ରଭୁ ଯୀଶୁ ସମୁଦ୍ରରେ ଚାଲି ଚାଲି ଆସୁଥିଲେ ଶିଷ୍ୟମାନେ పేతురు ଦେଖିଲେ, గారు అన్నాడు, ఇతర నేను కూడా అంటే నాకు ఆదేశం ఇయ్యి. ମୁଁ ବି ଚାଲିବି, ମୋତେ ଆଦେଶ ଦିଅ। యేసు ప్రభు అన్నాడు, ପ୍ରଭୁ ଯୀଶୁ నువ్వు కూడా କହିଲେ, అన్నాడు, ତୁମେ ଚାଲ। అప్పుడు నడుస్తున్నాడు. ସେତେବେଳେ ଚାଲୁଥିଲେ। అది గమనించండి, ମନେ କର, యేసు వైపు చూస్తూ నడిచాడు. ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଲକ୍ଷ୍ୟ ରଖି ଚାଲିଲା। యేసు వైపు చూసినంత సేపు ଯୀଶୁଙ୍କ ଆଡେ ଯେ ପର୍ଯ୍ୟନ୍ତ ଲକ୍ଷ୍ୟ ରଖିଲା, పేతురు గారు సముద్రంలో మునిగిపోలేదు. ଆଉ ପିତର ସମୁଦ୍ରରେ ବୁଡ଼ିଲେ ନାହିଁ। ఎప్పుడైతే ఆ గాలి వైపున చూశాడో, కిందకి చూశాడో, ଯେତେବେଳେ ସେଇ ପବନ ଆଡେ తଳକୁ ଅନାଇଲା, మునిగిపోవడం మొదలు. ବୁଡ଼ିବା ଆରମ୍ଭ କଲା। ఈరోజు నీవు ప్రియ దేవుడు, ଆଜି ଆପଣ ପ୍ରିୟ యేసయ్య వైపు చూస్తే ଯୀଶୁଙ୍କ ଆଡେ ଦେଖିଲେ ఈ లోకమైన సముద్రంలో నువ్వు ଏଇ మునిగిపో. ଜଗତ ସାଦୃଶ୍ୟ ସମୁଦ୍ରରେ ବୁଡ଼ିବା ନାହିଁ। సర్పపు కాటు నువ్వు బాధపడవలసిన పని లేదు. ଆଉ ସେଇ ସର୍ପର ଦହନ ମାନେ ଚାବିବାକୁ ଭୟ କରିବ ఈ ନାହିଁ। లోకం వచ్చే ప్రతి వైరస్ గాని এই জগতের প্রত্যেক সমস্যাকে প্রত্যেক সমস্যাକୁ భయపడకుండా ତୁମେ ଭୟ ନ କରି ప్రభు నిన్ను కాపాడు. ପ୍ରଭୁ ତୁମକୁ ସୁରକ୍ଷା ଦେବେ। జక్కి అనే భక్తుడు ଯକ୍ଷ ବୋଲି ଜଣେ మేడి ଭକ୍ତ, చెట్టు మీద ఉండి యేసు ప్రభువును చూచాడు. ଆଉ ସେ ଯେତେବେଳେ ସେ ଜିତ ବୃକ୍ଷରେ ଚଢି ଯୀଶୁଙ୍କ ଆଡେ ଲକ୍ଷ୍ୟ କଲେ, ଡିମିରି ବୃକ୍ଷରେ, ସେଇ ଗୃହରେ ପରିତ୍ରାଣ ପାଇଥିଲା। హల్లెలూయా. హల్లెలూయా। లోతు భార్య ଆଉ లోటଙ୍କ ସ୍ତ୍ରୀ ఏం చేసిందంట? କଣ କଲା? సొదొమ గొమొర్రా వైపు చూసింది. ଆଉ ସୋଦମ ଗୋମରା ଆଡେ ଦେଖିଲା, ఆమె ప్రాణం పోగొట్టుకుంది. ତାଙ୍କର ଜୀବନ ହରେଇଲା। ఈరోజు నువ్వు లోకం వైపు చూస్తున్నావా? ଆଜି ଆପଣ ଜଗତ ଆଡେ ଦେଖୁଛନ୍ତି, దేవుని వైపు చూస్తున్నావా? ଈଶ୍ୱରଙ୍କ ଆଡେ ଦେଖୁଛନ୍ତି। దావీదు అంటున్నాడు, ଦାଉଦ କହନ୍ତି 123 కీర్తన 2వ వచనంలో, గీత సంహిత 123 పర్ବ 2 పదରେ, మన దేవుడైన యెహోవా మనల్ని కరుణించు వరకు మన కన్నులు ఆయన తట్టు చూచుచున్నవే. ଆମମାନଙ୍କ ପରମେଶ୍ୱର ଯେ ପର୍ଯ୍ୟନ୍ତ ଆମମାନଙ୍କୁ ଅନୁଗ୍ରହ ଦୟା ନ କରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଆମେ ତାଙ୍କ ଆଡେ ଲକ୍ଷ୍ୟ କରିବା ଦେଖିବା। ఆమేన్. ఆమేన్। హల్లెలూయా. హల్లెలూయా। దేవుడు కరుణించే వరకు ପରମେଶ୍ୱରଙ୍କ ଅନୁଗ୍ରହ ଯେ ପର୍ଯ୍ୟନ୍ତ ఆయన వైపు చూద్దాం. ତାଙ୍କ ଆଡେ ଆମେ ଲକ୍ଷ୍ୟ నువ్వు କରିବା, ఆయన వైపే చూడు. ଆମେ ତାଙ୍କ ଆଡେ ଦେଖିବା, ఆయన రక్షిస్తాడు. ସେ ଆମକୁ ఉద్ଧାର କରିବେ। నీకు వచ్చిన ప్రతి సమస్య నుండి ଆମର ସମସ୍ତ ସମସ୍ୟାରୁ ఆ శిలువ వైపు చూస్తే, ସେଇ କୃଷ ଆଡେ ଦେଖିଲେ, ఆ విష సర్పము నుండి, ସେଇ ବିଷ ସର୍ପ ଠାରୁ, ఈ యొక్క వైరస్ నుండి, ଏଇ ଭାଇରସ ରୁ, ఈ లోక సమస్య నుండి ଏଇ ଜାଗତିକ ସମସ୍ୟା దేవుడు తప్పించగలడు. ପ୍ରଭୁ ନିଶ୍ଚିତ ଉଦ୍ଧାର దేవుడు କରିବେ। కాపాడుతాడు. ପ୍ରଭୁ ଆପଣମାନଙ୍କୁ ଉଦ୍ଧାର କରିବେ। విశ్వాసంతో చూడాలి. ବିଶ୍ୱାସରେ ଦେଖିବା, ఆయన్నే చూడు. ତାଙ୍କ ଆଡେ ଲକ୍ଷ୍ୟ లోక
లోకం వైపు చూడకు. ଜଗତାଡେ ଦେଖିବା ନାହିଁ। ఎందుకో తెలుసునా? କାହିଁକି ଜାଣିଛ? ప్రభువారు త్వరగా ପ୍ରଭୁ రాబోతున్నారు. ଯୀଶୁ శୀଘ୍ର ଆସୁଛନ୍ତି। మొదటి యోహాను పత్రిక ପ୍ରଥମ ଯୋହନ 3:2 వచనం, 3:2 ఆయన ప్రత్యక్షమైనప్పుడు ఆయన ఉన్నట్టుగా ఆయనను చూచెదము. ଆଉ ସେ ଯେତେବେଳେ ଆମମାନଙ୍କୁ ଦର୍ଶନ ଦେବେ ଆମେ ତାଙ୍କ ଆଡେ ଦେଖିବା। ఆయన ఉన్నట్లుగానే ସେ ଅଛନ୍ତି ଭଳି మనం ఎలాగైతే ఉన్నామో ଆମେ ଯେପରି ଅଛୁ అలాగే ఆయన చూడగలం. ସେହିପରି ତାଙ୍କୁ ప్రియ ଦେଖିପାରିବା। దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఒకసారి మన దేవునికి అప్పచెప్పు. ଆଜି ଆମେ ନିଜକୁ ନିଜ ఇశ్రాయేలు ప్రజలు ଇସ୍ରାଏଲ ଲୋକମାନେ సర్పం వైపు చూశారు. ସେଇ ପିତ୍ତଳ ସର୍ପ ଆଡେ ଦେଖିଲେ, అందరూ బ్రతికారు. ସେ ସମସ୍ତେ ବଞ୍ଚିଲେ। హల్లెలూయా. హల్లెలూయా। ఈ రోజు నువ్వు ఎవరిని చూస్తున్నావు? ଆଜି ଆପଣମାନଙ୍କ ଲକ୍ଷ୍ୟ କୋଉଆଡେ ଅଛି? లోక వైపు చూస్తున్నావా? ଜଗତାଡେ ଅଛି କି? సమస్యలు చూస్తున్నావా? ସମସ୍ୟା ଆଡେ ଅଛି କି? ఏం చూస్తున్నావు? କୁଆଡେ ଦେଖୁଛ? ఎవరిని రక్షించగలరు? କିଏ ତୁମକୁ ଉଦ୍ଧାର କରିବ? ఎవరు రక్షించలేరు. କେହି ମଧ୍ୟ ଉଦ୍ଧାର କରିପାରିବେ। ఒకే ఒక ఆయన ఉన్నాడు. ଜଣେ ଅଛନ୍ତି ఆయన్ని ସେ రక్షించగలడు. ହେଉଛନ୍ତି ଉଦ୍ଧାରକର୍ତ୍ତା। యేసు నుండి విడుదల ఇవ్వగలడు. ପ୍ରତ୍ୟେକ ବିଷୟରୁ ଉଦ୍ଧାର ଦେବେ। నిన్ను పోషించగలడు. ଆପଣଙ୍କୁ ପୋଷଣ నిన్ను କରିବେ। బ్రతికించగలడు. ଆପଣଙ୍କୁ ବଞ୍ଚେଇବ। నిత్య జీవాన్ని తీసుకెళ్ళడు. ଅନନ୍ତ ଜୀବନକୁ ନେଇଯିବେ। ఆయన దగ్గర నిన్ను ఉంచగలడు. ତାହାଙ୍କ ଠାରେ ରଖିବେ। ఈ అద్భుతాలు జరగాలి అంటే ଏଇ ସବୁ ଆଶ୍ଚର୍ଯ୍ୟ କାର୍ଯ୍ୟ ବାରସିବେ। ఇశ్రాయేలు ప్రజలు రాయిపురం వైపు ଇସ୍ରାଏଲ ଲୋକମାନଙ୍କ ଉପରେ ଯେପରି ପିତ୍ତଳ ସର୍ପ ଆଡେ ଦେଖିଲେ ସେହିପରି ଆମେ ଦେଖିବା। ఎత్తడి సర్పంగా ఉన్న క్రీస్తు వైపు చూద్దాం. ఆ ପିତ୍ତଳ ସର୍ପ ସାଦୃଶ୍ୟ ସେଇ ପ୍ରଭୁ ଯୀଶୁଙ୍କ ଆଡେ ଆମେ ଲକ୍ଷ୍ୟ ରଖିବା। ప్రభు నిన్ను ఈ లోకంలో కాపాడునుగా. ఆ ప్రభు ଯୀଶୁ ଏଇ ଜଗତରୁ నిన్నే ଆପଣଙ୍କୁ కాదు నీ కుటుంబాన్ని కాపాడునుగా. କେବଳ ଆପଣଙ୍କୁ ନାହିଁ, ଆପଣଙ୍କ ସହ ପରିବାର ଭକ୍ତକୁ దేని మీద ఆధారపడదాం. ପ୍ରଭୁଙ୍କ ଉପରେ ନିର୍ଭର କରିବା। దేవుని సన్నిధిలో కొనసాగుదాం. ପ୍ରଭୁଙ୍କ ଉପସ୍ଥିତିରେ ଆମେ ବଢିବା। కళ్ళమని ప్రార్థన ଆଖି చేద్దాం. ବନ୍ଦ କରିବା ପ୍ରାର୍ଥନା। దేవుని బిడ్డలారా, ହଁ ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈ వాక్య నిమిత్తం ଶୁଣିଥିବା ବାକ୍ୟ ఒక ପାଇଁ నిమిషం ధ్యానం ଗୋଟେ చేద్దాం. ମିନିଟ ଧ୍ୟାନ କରିବା। వారమంతా ధ్యానం చేయండి. ଏଇ ସପ୍ତାହ ସାରା ଧ୍ୟାନ ଦେଖିବା। దేవునికి ఇచ్చిన వాక్యం ପ୍ରଭୁ ଆପଣଙ୍କୁ ଦେଇଥିବା ବାକ୍ୟ విలువైనదే. ଆଉ ତା ବହୁତ ମୂଲ୍ୟବାନ ଅଟେ। అవును ప్రియ దేవుని ହଁ బిడ్డలారా, ପ୍ରିୟ ମଣ୍ଡଳୀ, ఈ రోజున ప్రభు ଆଜି ପ୍ରଭୁ ఎత్తబడిన వాడిగా ఉన్నాడు. ଆଉ ଉଚ୍ଚୀକୃତ ଅଟନ୍ତି। ఎందుకో తెలుసునా? କାହିଁକି ଜାଣିଛ? నిన్ను రక్షించడానికి ଆପଣଙ୍କୁ ଉଦ୍ଧାର କରିବ। ఆయన ସେ ఇతర సర్పంగా వచ్చాడు. ଆଉ ସେ ପିତ୍ତଳ ସର୍ପ ସାଦୃଶ୍ୟ ఆయన్ని ଆସିଲେ రక్షించగలడు. ସେ ଉଦ୍ଧାର କରିବେ। పరిశుద్ధ పద ତାହାଙ୍କ ରକ୍ତ ଆପଣଙ୍କୁ ପବିତ୍ର କରିବ, నిత్య జీవిస్తుంది. ଅନନ୍ତ ଜୀବନ ଦେବ। పరిశుద్ధుడైన తండ్రి, ପବିତ୍ର ପିତା, నా దైవమానికి వందనాలు. ହେ ପିତା ତୁମକୁ ଧନ୍ୟବାଦ। నువ్వు ఇచ్చిన మాటలు బట్టి నీకు ଏ స్తోత్రం. ପର୍ଯ୍ୟନ୍ତ ତୁମେ ଯେଉଁ ବାକ୍ୟ ଦେଲ, ବାକ୍ୟ ପାଇଁ అందరి ତୁମକୁ ହୃదయాల్లో ଧନ୍ୟବାଦ। ଫଳିంపచేయండి. ଆଉ ଶୁଣିଥିବା ବାକ୍ୟ ପ୍ରତ୍ୟେକଙ୍କ ହୃଦୟରେ 30 ଗୁଣ 60 ଗୁଣ 100 ଗୁଣ ଫଳବାନ ହଉ। అవును ప్రభువా, ହଁ ପିତା, ఇశ్రాయేలు ప్రజలు నీవి తిరుగుబాటు చేశారు, ଆଉ ଇସ୍ରାଏଲ ଲୋକମାନେ ତୁମର ବିରୁଦ୍ଧାଚରଣ, సణుక్కున్నారు. ସେମାନେ ବଚସା କଲେ। ప్రభువా, ହେ ପିତା, నీవు పోషిస్తున్నా, ତୁମେ ପୋଷଣ మాకు କଲେ, ఆహారం లేదన్నారు. ଖାଦ୍ୟ ନାହିଁ କହିଲେ, నీళ్ళు ఇస్తున్నా, ପାଣି ଦେଲେ, నీళ్లు ପାଣି లేవన్నారు. ନାହିଁ କହିଲେ, నీవు ఇచ్చిన ఆహారం ତୁମେ ଦେଇଥିବା ମାନ୍ନା, సారం లేదన్నారు. ଆଉ ସେଇଟା ମିଠା ନାହିଁ କହିଲେ। అవును నాయన, ହଁ ପିତା, ఈరోజు మాకు అన్ని ఇస్తున్నా. ଆଜି ତୁମେ ଆମକୁ మేము ସବୁ ଦଉଛ। కూడా ଆମେ ମଧ୍ୟ అనేక సార్లు మేము తిరుగుబాటు ଅନେକ చేసేవారు. ସମୟରେ ତୁମର ବିରୁଦ୍ଧାଚରଣ କରୁଅଛୁ। అవును ప్రభువా, ହଁ ପିତା, సర్పము ସର୍ପ భయంకరంగా పనిచేస్తా ఉంది. ଭୟଙ୍କର କାର୍ଯ୍ୟ କରୁଅଛି। అనేకులు కరుస్తా ఉంది. ଅନେକ ଲୋକମାନଙ୍କୁ ప్రపంచమంతటా కూడా విషంతో నింపుతా ఉంది. ସମସ୍ତ ପୃଥିବୀର ଲୋକମାନଙ୍କ ଉପରେ ବିଷରେ ఈ రోజున ପରିପୂର୍ଣ୍ଣ। అనేక మంది చనిపోతా ଆଜି ఉన్నారు. ଅନେକ ଲୋକ ମୃତ୍ୟୁବରଣ అనేక କରୁଛନ୍ତି। మంది విడుదల లేకుండా ଅନେକ ఉన్నారు. ଲୋକଙ୍କର ଉଦ୍ଧାର ନାହିଁ। అయితే నాయన, ହେ ପିତା, కరించిన వారు విషంతో నింపబడిన ଆଉ ସେଇ ଲୋକମାନେ ବିଷରେ ପରିପୂର୍ଣ୍ଣ ହେବେ। ఆ యొక్క ఇత్తడి సర్పం వైపు చూసినట్టు బ్రతికినట్లుగా ଆଉ ସେଇ ପିତ୍ତଳ ସର୍ପ ଆଡେ ଯେତେବେଳେ ଅନେଇଲେ ବଞ୍ଚିଲେ, మేము నీ వైపు చూసి బ్రతికినట్లు ଆମେ సహాయం చేయండి. ସମସ୍ତେ ତୁମ ଆଡେ ଲକ୍ଷ୍ୟ ରଖି ଯେପରି ବଞ୍ଚିବ అందరికీ నిత్య జీవం కలగచేయండి. ଆମମାନଙ୍କୁ ସମସ୍ତଙ୍କୁ ସେ నీవు ଅନନ୍ତ ଜୀବନ ప్రత్యక్షమైన ଅଧିକାର నీ ఎదుట నిలవగలిగిన శక్తి మాకు దయచేయండి. ତୁମେ ଯେତେବେଳେ ପୃଥିବୀକୁ ଆସିବ ଆମେ ତୁମର ଆଡେ ଚାହିଁବା ପରି ରଖ। పేతురు వలె, ପିତରଙ୍କ ପରି, ఆ ప్రభు జక్కయ్య వలె, ଆଉ ଜଗତର దావీదు వలె ଦାଉଦଙ୍କ ପରି నిన్ను చూడగలిగిన జీవం ତୁମ ଆଡେ మాకు ଦେଖିବାର దయచేయండి. ଜୀବନ ଦିଅ। మమ్మల్ని బలపరచు. ଆମମାନଙ୍କୁ ବଳବାନ କର। ఇవరకు వాడుకోనండి. ତୁମ ପାଇଁ ବ୍ୟବହାର లోకంలో କର। వచ్చే ప్రతి సమస్య ଏଇ రోగములకు ଜଗତର భయపడక ସମସ୍ତ ରୋଗ ସମସ୍ୟାକୁ ଭୟ ନ କରି నీ మీద ఆధారపడి ତୁମ ଉପରେ ନିର୍ଭର କରିବା ପାଇଁ ସାହାଯ୍ୟ। అందరినీ బలపరచు. ଆମ ସମସ୍ତଙ୍କୁ ବଳବାନ କର। వాక్యం ప్రతి ఒక్కరిని ଆଉ ଏଇ ଶୁଣିଥିବା ବାକ୍ୟରେ నీ ପ୍ରତ୍ୟେକଙ୍କୁ కాపుదల దయచేయండి. ତୁମରି ଅନୁଗ୍ରହ ସୁରକ୍ଷା ఈ ଦିଅ। తాపకరమైన వైరస్ నుంచి తప్పించండి. ଏ ପାପ ରହିତ ଭାଇରସ ରୁ ଉଦ୍ଧାର କର। ఈ తాపకరమైన విషం నుండి ଏ తప్పించండి. ପାପ ରହିତ ବିଷରୁ ଉଦ୍ଧାର କର। నిత్య జీవ వారసులు ଅନନ୍ତ ଜୀବନ ଅଧିକାରୀ କର। నీ కొరకు జీవించే ତୁମ జీవితం ପାଇଁ మాకు ବଞ୍ଚିବାର ଜୀବନ ଦିଅ। మహిమ ఘనత ప్రభావాలు నీకు ସମସ୍ତ ମହିମା ଗୌରବ ସ୍ତୁତି ପ୍ରଶଂସା ତୁମକୁ యేసు నామములో ପ୍ରଭୁ ଯୀଶୁଙ୍କ ନାମରେ ମାଗୁଛୁ। ఆమేన్. ଆମେନ୍। యేసు రక్తమే ఇచ్చే. ଯୀଶୁଙ୍କ ରକ୍ତରେ యేసు రక్తమే ఇచ్చే. ପ୍ରଭୁ ଯୀଶୁଙ୍କ యేసు ରକ୍ତରେ రక్తమే సంపూర్ణము. ପ୍ରଭు ଯୀଶୁଙ୍କ ନାମ వారిక్రియలకు అంత నాశనం. ప్రవేశ నామకే జయము కలుగును గాక. ఆమేన్. పరమతండ్రి దేవుని ప్రేమ, ఆయన కుమారుడైన క్రీస్తు కృప, పరిశుద్ధాత్మిక అన్యోన్య సహవాసము ఎప్పుడు ఎల్లప్పుడు సదాకాలమైన రాకడ పర్యంతము మనకి తోడైన నిత్య రాజ్యంలో ప్రవేశింపచేయును గాక. ఆమేన్. పితా పుత్ర పవిత్రాత్మక సాధ్య మానవతంగా ప్రేమ కొరత సమస్తము
प्रभुंकर आत्मा तंकर आगमन पर्यंत सदाकाल सहवर्तुवन्तु ఆమేన్ ఆమేన్ హల్లెలూయా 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 అందరికీ వందనాలు దేవుని వందన దీవించును समस्त को धन्यवाद प्रभु आपण समस्त को आशीर्वाद करंतु గాడ్ బ్లెస్